بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. أما بعد. قال الله تبارك وتعالى: يا أيها الذين آمنوا لا تخونوا الله والرسول وتخونوا أماناتكم وأنتم تعلمون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما. وأرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه، واجعلنا ممن يستمعون القول فيتبعون أحسنه، وأدخلنا برحمتك في عبادك الصالحين. ޢިއްޒަތްތެރި ލޯބިވެތި އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ޝައްކެއް ނެތް، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ކުއްތަންވުމަށް ފަހުގައި އެ އިލާހުގެ ގެކޮޅުގައި މި ހޭދަކުރާ ވަގުތުކޮޅު މި ހޭދަކޮށްލަނީ، އަޅުގަނޑުމެންގެ އީމާންކަން ތާޒާކޮށް، ﷲގެ ވަޙީ ބަސްފުޅުތަކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަގުބާއްވި އިރުޝާދުތަކުން ގިނަގުނަ ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް އަޅުގަނޑުމެންގެ ހަނދާނަށް ގެނެސްގަތުމަށްޓަކާ. އަދި އެގޮތުން އަޅުގަނޑު ދެންމެ މި ތިލާވަތުކުރި އަލްއަންފާލު ސޫރަތުގެ 27 ވަނަ އާޔަތުގަ، މި އާޔަތުގެ ކުރުކުރު ޚުލާޞާ ތަފްސީރެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުގެ ދޫ ފަސޭހަ ކުރައްވާ، އަޅުގަނޑުމެން އެންމެންގެ އީމާންކަން ތާޒާވެ، ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބިގެންދާ ފަދަ ހެޔޮބަސްތަކެއް ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަގުމާއްވި އިރުޝާދުތަކުގެ އަލީގައި ގެނެސްދިނުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވާށި. وما توفيقي إلا بالله. ޢިއްޒަތްތެރި ލޯބިވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅަކީ ޙަޤީޤަތުގައިވެސް އަޅުގަނޑުމެންގެ އީމާންކަން ތާޒާކޮށްލުމަށްޓަކާ އޮތް ފޮތެއް. މި ފޮތުގެ ކޮންމެ އާޔަތަކީ އެ އާޔަތަކުން އަޅުގަނޑުމެންގެ އީމާންކަމަށް ތާޒާކަމެއް ލިބި، އަދި ޢިބްރަތްތެރި ގިނަގުނަ ފިލާވަޅުތަކެއް ހަނދާނަށް ގެނެސްދޭ އާޔަތްތަކެއް. މި އާޔަތުގެ ޚުލާޞާ މާނައަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މަފްހޫމަށް ބަލާލާއިރު، ﷲ ވަޙީ ކުރައްވަނީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲއަށާ އެ އިލާހުގެ ރަސޫލާއަށާ އަދި ތިޔަބައިމީހުންގެ މެދުގައި ބެހެއްޓޭ އަމާނާތްތަކަށް ޚިޔާނާތްތެރި ނުވާށި. އަދި ﷲގެ ވަޙީ ބަސްފުޅުތައް ވިސްނުމަށްޓަކާ، އޭގެ މަފްހޫމަކީ ކޮބައިކަން ދެނެގަތުމަށްޓަކާ އަޅުގަނޑުމެން އަޞްޙާބު ބޭކަލުންގެ ބަސްފުޅުތަކަށް ވެސް ބަލާލަން އެބަޖެހޭ. އެންމެ ފުރަތަމަ ވިސްނާލަން ޖެހޭ ނުކުތާއަކީ، ކާކުތޯ އަޅުގަނޑުމެންނާ މި މުޚާޠަބު ކުރައްވަނީ؟ އަދި ކޮން ކަމަކަށްތޯ އަޅުގަނޑުމެންނަށް މި ގޮވާލައްވަނީ، ނުވަތަ ކޮން ކަމަކުން ދުރުވެގަތުމަށްތޯ ނަހީ ކުރެއްވީ؟ އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ﷲގެ ޚިޠާބަށް ބަލާލާއިރު، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ. އޭގެ ތަފްސީރުގައި ވެސް ހަމަ އަޅުގަނޑުމެންނަށް މުޅި ރޭ ހޭދަކުރެވިދާނެ. ނަމަވެސް، އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވެފައިވާ ބަސްފުޅު އަޅުގަނޑުމެން ހަނދާނަށް ގެނެސްގަންނަމަ، އޭރުން މި އާޔަތުގެ މަފްހޫމް ވަރަށް ރަނގަޅަށް ވިސްނިދާނެ. ވިދާޅުވަނީ، إذا سمعت الله يقول يا أيها الذين آمنوا فأصغ لها سمعك فإنما هو خير تؤمر به أو شر تنهى عنه. އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔާ يا أيها الذين آمنوا މި މޭރުމުން މުޚާޠަބު ކުރައްވާ އަޑު އިވިއްޖެ ކަމަށް ވަނީ ނަމަ، އެ އަޅުގަނޑުމެން ތަރުޖަމާ މި ކުރަނީ އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ. މިގޮތަށް އަޑު އިވިއްޖެ ކަމަށް ވަނީ ނަމަ، ތިބާ ފަރުވާ ކުޑަ ނުކުރާށި. ކަނުލާ އަޑުއަހާށޭ، ސަމާލުކަން ދޭށޭ. އެހެނީ، އެއަށްފަހުގަ އަންނާނީ ކޮންމެސް ހެޔޮކަމަކަށް އަމުރެކޭ، ހެޔޮކަމަކަށް ވާތީވެ އެ ހެޔޮކަމެއް ކުރުމަށް އަމުރެކޭ، ނުވަތަ ކޮންމެސް ނުބައިކަމެއް ވާތީވެ އެ ނުބައިކަމުން ސަލާމަތް ކުރުމަށްޓަކާ ނަހީއެކޭ. މި ދެގޮތުން އެއްގޮތެއް އޮންނާނެ. ހެވެއް ނުވަތަ ނުބައެއް. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރުޝާދު ދެއްވާފަވަނީ، ما تركت خيرا يقربكم إلى الله إلا بينته لكم وأمرتكم به. އެއްވެސް ހެވެއް ތިމަން ނަބިއްޔާ ދުލެއް ނުކުރައްވަމޭ، އެއީ ތިޔަބައިމީހުން ﷲ ގެ ޙަޟްރަތާ ކުއްތަން ކުރާ ފަދަ ހެޔޮކަމަކަށް ވެއްޖެ ކަމަށް ވަނީނަމަ، އެ ހެޔޮކަމެއް ތިޔަބައިމީހުންނަށް ބަޔާން ކޮށްދެ ނުދެއްވާ، އަދި އެ ހެޔޮކަމެއް ކުރުމަށް އަމުރު ނުކުރައްވާ އެއްވެސް ހެޔޮކަމެއް ތިމަން ނަބިއްޔާ ދޫކުރައްވާފަ ނޯންނާނެ. އެހެންވެ އިބްނު މަސްޢޫދު ވިދާޅުވަނީ، ﷲ ގެ ވަޙީ ބަސްފުޅުގަ މުޚާޠަބުވެގެން އަންނަނީ އަޅުގަނޑުމެން، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން މިތިބީ ﷲ އަށް އީމާންވެ. އެހެންވީމަ ކަނުލާ އަޑުއަހާށޭ، ސަމާލުކަން ދޭށޭ، ފަރުވާ ކުޑަ ނުކުރާށޭ، އެއަށްފަހުގަ އަންނާނީ ދެކަމުން ކުރެ ގޮތް. އަމުރެއް ނުވަތަ ނަހީއެއް. އަމުރަކަށް ވެއްޖެނަމަ އެ ހެޔޮ ކަމަކަށް އަމުރު އަންނާނީ، ނުބައި ކަމަކަށް ދުވަހަކުވެސް ﷲ އަމުރެއް ނުކުރައްވާނެ. فإنه لا يأمر بالفحشاء والمنكر. އެ މުސްތަޙީލު ކަމެއް ﷲ ނުބައި ކަމަކަށް އަމުރު ކުރެއްވުން. ﷲ ގެ ޙަޟްރަތުން އަންނަ ކޮންމެ އަމުރަކީ އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ލާބައާ މަންފާ ލިބޭނެ ހެޔޮ ކަންތައްތަކެއް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލް-އަންފާލު ސޫރަތުގެ 24 ވަނަ އާޔަތުގައި ވަޙީ ކުރައްވާ އަންގަވަނީ، يا أيها الذين آمنوا استجيبوا لله وللرسول إذا دعاكم لما يحييكم. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ﷲ އާ އެއިލާހުގެ ރަސޫލާ ތިޔަބައިމީހުންނަށް ކަމަކަށް ގޮވާލައްވާފިނަމަ ތިޔަބައިމީހުން އެކަމަށް އިޖާބަ ދޭށޭ. އެއީ ތިޔަބައިމީހުން އެކަމުގަ ދިރުންވާނެ. ހިތްހަމަޖެހުން ލިބޭނެ. އުފާވެރިކަން ލިބޭނެ. ތިޔަބައިމީހުންގެ ކަންތައްތައް ޙައްލު ކުރާނެ ގޮތް ތިޔަބައިމީހުންނަށް އެންމެ މޮޅު އިތުރު ގޮތުގަ ބަޔާން ކުރެވިގެން އަންނާނެ. އެއިން އެއްވެސް ތަނެއްގަ އޭތި ނޯންނާނެ. އެހެންވެ އިބްނު މަސްޢޫދު ވިދާޅުވި ބަސްފުޅަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން ދެން މި އާޔަތަށް އަޅުގަނޑުމެން ވިސްނާލަން. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ. ބުނެލަން ވަރަށް ފަސޭހަ. ނަމަވެސް އޭގެ މަފްހޫމަށް ބަލާލާއިރު، ﷲ ގެ އެއްކައުވަންތަކަން، ކަށަކުޅަދުންވަންތަކަން، އެއީ ކޮންމެ ކަމަކަށްމެ ކުޅަދުންވޮޑިގެންވާ އިލާހުކަން، އެ އިލާހު އިރާދަ ކުރައްވާ ކަމެއް މެނުވީ ކާއިނާތުގަ ނުވާނެކަން، އިރާދަ ނުކުރައްވާ ކަމެއް އެންމެން ވެގެން ކުރަން އުޅުނު ކަމުގައި ވެސް ނުވާނެކަން، އިރާދަ ކުރައްވާފި ކަމަށް މީހަކަށް ބަދަލު ނުކުރެވޭނެކަން، މި ހިތުން ތެދުކޮށް، ކަށަވަރުކޮށް، ޤަބޫލުކޮށްގެން ތިބި ބަޔަކާ މި މުޚާޠަބު ކުރެއްވީ ކޮންމެ ބަޔަކާ؟ މިތާގަ ނެތް ވަޙީ ކުރައްވާފަ، يا أيها الناس، އޭ މީސްތަކުންނޭ. މިތާގަ ޚާއްޞަ ކުރެއްވީ އީމާންވި މީހުން. އެއީ އަޅުގަނޑުމެން އަލްޙަމްދުލިއްލާހް، ﷲ ގެ ފަޟްލުވަންތަވެރިކަމާ، ދަރުމަވަންތަވެރިކަމުން އަޅުގަނޑުމެންނަކީ އެ އިލާހަށް އީމާންވެގެން ތިބި ބައެއް. ދެން އެ އީމާން ވުމަކީ ހަމައެކަނި ދުލުން ބުނެލުމުން ފުދޭނެ އެއްޗެއް ނޫން. ޙަސަނުލް ބަޞްރީ ރަޙްމަތުﷲ ޢަލައިހި ވިދާޅުވި ފަދައިން، ليس الإيمان بالتمني ولكن هو ما وقر في القلب وصدقه العمل. އީމާންކަމަކީ ދުލުން ބުނެލުމުން އުއްމީދަކުން ޙާޞިލު ކުރެވޭނެ އެއްޗެއް ނޫނޭ. އެއީ ހިތުގަ ބިންވަޅު ނެގޭ ނެގުމަކޭ، އެ ނެގިފަވާ ކަން އިންސާނާގެ ޢަމަލުން ފެންނާނެ. އެއީ މުއުމިނުންގެ ސިފަ. އެހެންވީމަ އެފަދަ އީމާންކަމުގެ އަހުލުވެރިންނާ މުޚާޠަބުކޮށް ﷲ މި ވަޙީ ކުރައްވަނީ މި އާޔަތުގަ ވަނީ ނަހީއެއް. ނުކުރުމަށް ނަހީއެއް. ކޮން ކަންތައްތަކެއްތޯ ބަލާލަން. لا تخونوا الله، ﷲ އަށް ޚިޔާނަތްތެރި ނުވާށި. والرسول، ﷲ ގެ ރަސޫލާއަށް ވެސް ޚިޔާނަތްތެރި ނުވާށި. އަދި ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ މެދުގަ ބެހެއްޓޭ އަމާނަތްތަކަށް ވެސް ޚިޔާނަތްތެރި ނުވާށި. އެނގި ތިބެގެން. ނޭނގި ނޫން މިކަން ކުރެވެނީ. އެނގި ތިބެގެން. އެހެންވީމަ މިތާގަ މި ޚިޔާނަތުގެ ލަފްޒު އަތުވެއްޖެ. އެހެންވީމަ ﷲ ނަހީ ކުރައްވަނީ ތިޔަބައިމީހުން ޚިޔާނަތްތެރިކަމުން ދުރުވެގަންނާށޭ. ޚުލާޞާއެއް. އޭގެ ތެރޭގަ ތިން ކެޓަގަރީއެއް ބަޔާން ކުރޭ. ﷲ އަށް ވެސް ޚިޔާނަތްތެރި ނުވާށި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ވެސް ޚިޔާނަތްތެރި ނުވާށި. އަދި ތިޔަބައިމީހުންގެ މެދުގަ ބެހެއްޓޭ އަމާނަތަކަށް ވެސް ޚިޔާނަތްތެރި ނުވާށި. ކީއްވެތޯ ނަހީ ކުރެއްވީ؟ އޭގެ ތަފްޞީލު އަޅުގަނޑުމެންނަށް ބޭނުން މިވަނީ. ދެން ޚިޔާނަތު މި ލަފްޒަށް ބަލާލާއިރު، خان يخون ގެ މި ހިމެނެނީ އުނިކަންތައް. ކަމެއް ފުރިހަމަ ނުކޮށް އުނިކުރުން. އެއީ ހަވާލު ކުރެވުނު ކަމަކަށް ވިޔަސް، އެއީ ބެހެއްޓުނު ރުފިޔާ ފައިސާ އެއްކަމުގަ ވިޔަސް، ކޮންމެ ކަމަކަށް ބެލި ކަމުގަ ވިޔަސް، އެއިން އެއްވެސް ކަމެއްގަ އުނިކަމެއް ގެނައުމަކީ ޚިޔާނަތް. އެންމެ ޚިޔާނަތު މި ލަފްޒަކީ ޙަޤީޤަތުގަ އެ ލަފްޒުގެ ތެރޭގަ ހުރިހާ ނުބައިކަމެއް އެކުލެވޭ ލަފްޒަކަށް ވާތީވެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ އެ އިލާހުގެ އަޅުންނަށް މި ނަހީ ކުރައްވަނީ ތިޔަބައިމީހުން އެކަން ނުކުރާށޭ. އެހެންކަމުން މުއުމިނުންގެ ސިފައެއް ނޫން ޚިޔާނަތްތެރިވުމަކީ. އަޅުގަނޑަށް ޤަބޫލެއް ނުކުރެވޭ އަޅުގަނޑަށް މި އާޔަތުގެ ފުރިހަމަ ތަފްސީރު ގެނެސްދެވޭނެ ކަމަށް. އެއީ ކޮންމެ އެއްޗަކުން އަނެއް އެތި ނުކުމެގެން އެބަދޭ އެކި ދިމަދިމާލަށް. މުއުމިނުންގެ ސިފައެއް ނޫނޭ ބުނެފިޔާ ކޮންބައެއްގެ ސިފައެއްތޯ؟ އެ ސިފައިގެ ވާހަކަ ދައްކަން ޖެހިދާނެ. ނަމަވެސް މައުޟޫޢުން ބޭރުވެގެން ދިމާލަކަށް ދަތުރު ކުރަން ޖެހިދާނެ. އެހެންވީމަ، އެނގޭ އެއްޗަކީ މުއުމިނުންގެ ސިފައެއް ނޫނޭ ޚިޔާނަތްތެރިވުމަކީ، އެ ކޮންމެސް އެހެން ބައެއްގެ ސިފައެކޭ. އެ ޙަދީޘުގަ ބަޔާން ކުރެވިފަ ހުރީ ކޮންބައެއްކަން. ހުރިހާ ނުބައިކަމެއް އެކުލެވޭތީ. ދެން ޚިޔާނަތް މީ އަމާނަތުގެ އިދިކޮޅު. ދެން އަމާނަތޭ ބުނީމަ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު ތަޞައްވުރު ކުރެވިފަ ވަނީ އަތުގަ ބެހެއްޓޭ ރުފިޔާ ފައިސާ އެއީ އަމާނަތްތެރިވުމަކީ. ނޫން، އަމާނަތު މި ލަފްޒަކީ، މި ޚިޔާނަތަކީ އަމާނަތުގެ އިދިކޮޅު. އަމާނަތްތެރިކަން އަތުވެއްޖެނަމަ ޚިޔާނަތެއް ނުހުންނާނެ. އަމާނަތްތެރިކަން ގެއްލިއްޖެނަމަ ދެން އޮންނާނެ ހުސް ޚިޔާނަތް. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ ތިޔަބާ މިކަން ނުކުރާށޭ. ސަބަބަކީ މުޖުތަމަޢެއް ފަސާދަވެ ނެތިވެ ހަލާކުވެގެން ދިޔުމަށްޓަކާ ފުދޭނެ ޚިޔާނަތްތެރިކަން. އޭގެ ތަފްސީލު އަޅުގަނޑުމެންނަށް ޤުރްއާން ޙަދީޘްގެ ބަޔާން ކުރެވިފައިވާ އެއްޗެހިތައް އަޑުއަހާލީމަ އެނގޭނެ ތެދު ޙަޤީޤަތެއްކަން. އެ ސަބަބަކީ ﷲ ގެ ކަލާމްފުޅަކީ ވަރަށް ފުރިހަމަ ކަލާމްފުޅެއް. އެއްވެސް އުނިކަމެއް ނެތް. މުޅި ޙަޔާތް ބާއްޖަވެރިކުރުމަށްޓަކާ ބޭނުންވާ ކޮންމެ މައިދާނެއްގަ ބޭނުންވާ ކޮންމެ ކަމެއް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ބަޔާން ކުރެވިފައިވާ ފޮތެއް. އެހެންވީމަ ﷲ ވަނީ އަލްއަންޢާމް ސޫރަތުގަ އިޢުލާން ކުރައްވާފަ، ما فرطنا في الكتاب من شيء. އެއްވެސް އެއްޗެއް، އަޅުގަނޑުމެންނަށް ލާބަ މަންފާ ހުރި އެއްވެސް ކަމެއް ބަޔާން ނުކުރައްވާ މި ފޮތުގަ ދޫކުރައްވާފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގެއްލުން ލިބޭ ފަދަ ކަމަކަށް ވާތީ އެކަމަކުން ނަހީ މިއައީ. އެކަން ނުކުރާށޭ. އެހެންވީމަ ޚިޔާނަތަކީ އަމާނާތުގެ އިދިކޮޅު، އަމާނާތްތެރިކަމަކީ އެއީ އަސްލު. އަމާނާތުގެ މާނަ ވަރަށް ބޮޑަށް ޝާމިލުވެގެންވޭ ހުރިހާ އެއްޗެއް. އަޅުގަނޑުމެންގެ މި އަޅުކަންތަކަކީ ވެސް އަމާނާތެއް. ނަމާދަކީ އަމާނާތެއް، ރޯދައަކީ އަމާނާތެއް، ޒަކާތަކީ އަމާނާތެއް، ޞަދަޤާތް ކުރުމަކީ އަމާނާތެއް، ހެޔޮކަންތައް ކުރުމަކީ އަމާނާތެއް. މިގޮތަށް ކޮންމެ ހެޔޮ ކަމަކީ، އަޅުކަމަކީ އަމާނާތެއް. އަޅުގަނޑުމެންގެ ވަޒީފާއަކީ ވެސް އަމާނާތެއް. ދޭދޭ ދެފަރާތުގެ ދެމެދުގަ ވާހަކައެއް ދެކެވިފައި ދެމީހުން ވަކިވެއްޖެނަމަ އެވެސް އަމާނާތެއް. މަޖިލީހެއްގަ އެންމެން އެއްކޮށްގެން ތިބެފަ ދެން ވަކިވެއްޖެނަމަ އެވެސް އަމާނާތެއް. ކޮންމެ ކަމަކީ އަމާނާތެއް. ޚަބަރުތައް ފެތުރުމަކީ، މީޑިއާއަކީ ވެސް އަމާނާތެއް. އެހެންވީމަ ﷲ ވަޙީ ކުރެއްވީ މިއިން އެއްވެސް މައިދާނެއްގަ ތިބާ މި ޚިޔާނާތްތެރި ނުވާށޭ. އިސްލާމް ދީނުގަ ޚިޔާނާތްތެރިވުމަކީ ބޮޑުވެގެންވާ ފާފައެއް، ޙަރާމް ކަމެއް. އޭގެ މާނައަކީ، އެކަމުން އަޅުގަނޑުމެން އެކަން ކޮށްފިނަމަ، ދެން އަޅުގަނޑުމެންނަށް ސަލާމަތެއް ނެތޭ. ނިކަން ބައްލަވާ، އަލްއަންފާލު ސޫރަތުގެ 59 ވަނަ އާޔަތް، 58 ވަނަ އާޔަތް. ކީކޭތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ؟ وإما تخافن من قوم خيانة فانبذ إليهم على سواء. ކުރިއަށް ވަޙީ ކުރެއްވީ ކީއްވެތޯ އެގޮތަށް ހަދަންވީ؟ إن الله لا يحب الخائنين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބް ކުރައްވާ ވަޙީ ކުރައްވަނީ، وإما تخافن من قوم خيانة. ބައެއްގެ ކިބައިން ޚިޔާނާތްތެރިވުމުގެ ބިރު ކަލޭގެފާނަށް އަތުވެއްޖެ ކަމަށް ވަނީ ނަމަ، فانبذ إليهم على سواء، ހަމަހަމަ ގޮތެއްގަ އެމީހުންނާ ކުރެވިފަވާ އަހަދެއް ވަގުތުން އުވާލާށޭ. އެ ކަލޭގެފާނު ޚިޔާނާތްތެރިވެގެން ނުވާނެ، އެމީހުން ޚިޔާނާތްތެރިވިޔަސް. އެންމެ ޚިޔާނާތުގެ މާނަ ހަނދުމަފުޅު ބަހައްޓަވާތި. ވަޢުދެއް ކުރި، ވަޢުދެއްވީމަ އެ ވަޢުދު ނުފުއްދުން، ވަޢުދާ ޚިލާފުން، ޙަވާލު ކުރެވުނު ކަމެއް ފުރިހަމަ ނުކުރުން، ބެހެއްޓުނު އެއްޗެއް ފުރިހަމަ ނުކުރުން، އަދާ ނުކުރުން، އުނި ކަމެއް އޭގަ އަތުވެއްޖެނަމަ ޚިޔާނާތް. އޭގެ ތަފްޞީލު އަޅުގަނޑުމެންނަށް ލިބޭނެ ޤުރްއާން ޙަދީޘުގައި. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ، ބަޔަކާ މެދުގަ ކަލޭގެފާނު މުޢާހަދާ ކޮށްފައްވާ، އެ މުޢާހަދާ ކުރި ބަޔަކު ކަލޭގެފާނަށް ޚިޔާނާތްތެރިވާކަން ކަލޭގެފާނަށް އެނގިއްޖެ ކަމަށް ވަނީނަމަ، އެކަމުގެ ބިރު އަތުވެއްޖެ ކަމަށް ވަނީނަމަ، އެމީހުންނާ އެކުރެވުނު އަހަދެއް ވަގުތުން އުވާލާށޭ ހަމަހަމަ ގޮތެއްގަ. އެ ކީއްވެތޯ؟ އޭގެ ސަބަބު ފަހަތަށް ބަޔާން ކުރެއްވި. މި ޙަރާމް ވެގެން ދިޔަ އެންމެ ބޮޑު ސަބަބެއް ކަމުގަ. އަދި ޚިޔާނާތްތެރިވުމަކީ ޙަރާމް ކަމެކޭ އެ ލަފްޒު ނެތް އެއްވެސް އާޔަތެއްގަ ވެސް ޙަދީޘެއްގަ ވެސް. ނަމަވެސް މިގޮތަށް އިސްތިންބާޠު ޢިލްމުވެރިން ކުރެއްވި. إن الله لا يحب الخائنين، ޚިޔާނާތްތެރީން ދެކެ ﷲ ލޯބިވޮޑި ނުގަންނަވައޭ. އޭގެ މާނައަކީ ﷲ ލޯބިވޮޑި ނުގަންނަވާ ކޮންމެ ކަމަކީ ޙަރާމް ކަމެއް. އެ ސަބަބުން އެކަން ޙަރާމް ވިޔަސް ދެން އިސްލާމް ދީނުގަ ހުއްދައެއް ނޫން. މިގޮތުގެ މަތީން ޚިޔާނާތް މީ ހުރިހާ ނުބައިކަމެއް އެކުލެވޭ ލަފްޒަކަށްވާތީވެ ﷲ މި އަންގަވަނީ ތިޔަބައިމީހުން ޚިޔާނާތްތެރި ނުވާށޭ، އަމާނާތްތެރިވާށޭ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ، އަމާނަތަކީ މީ ވަރަށް ބުރަ މަސްއޫލިއްޔަތެއް. ބޭރުފުށުން އަޅުގަނޑުމެން ކުރާ ނުބައި ކަންތައްތަކަށް ޤާނޫނުތަކެއް އައިސް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް އެ ސަޒާއެއް ދެދޭ. ނަމަވެސް ނުފެންނަ ކަންތައްތަކުގަ ކިހިނެއްތޯ ސަޒާ ދޭނީ؟ އީމާންކަން ވަނީ ހިތުގަ ބިންވަޅު ނެގިފަ. ދީނަކީ ހިތުގެ ތެރޭގަ ﷲ ލައްވާފަވާ ސިއްރެއް. ދީން. ދީންވެރިވުމަކީ ބޭރުފުށް ދީންވެރިކުރުމެއް ނޫން. ދީންވެރިވުމަކީ އިސްލާމް ދީނުގަ ކަނޑައެޅިފަވާ ހުރިހާ ކަންތައްތަކެއް ތިމަންނަގެ ޙަޔާތަށް ގެނެސްގަތުން. އެންމެ ދީން މި ﷲ އެތެރޭގަ ލައްވާފައި. އިސްލާމް ދީން ވަނީ މި ހިތުގަ ބިންވަޅު ނެގިފަ. އީމާންކަން ހިތުގަ. އެއްވެސް މީހަކަށް ނުފެނޭ. އެހެންވީމާ އެއިން ﷲ އިޝާރާތް ކުރައްވަނީ، لا تخونوا الله، ﷲ އަށް ޚިޔާނާތްތެރި ނުވާށޭ. ކޮންމެސް ވަރެއްގެ ތަފްސީލެއް ގެނެސްދެވޭތޯ ބަލާނެ. އެންމެ އަމާނާތް މީ ވަރަށް ބުރަ މަސްއޫލިއްޔަތެއް، ވަރަށް ބޮޑު ކަމެއް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަމާނާތް، މި ޚިޔާނާތްތެރި ވެދާނެތީވެ މި ކަމަށް އަޅުގަނޑުމެންނަށް އިންޒާރު ދެއްވަނީ، މިކަން ނުކުރައްޗޭ ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ މުޅި މުޖުތަމަޢު ފަސާދަވެ ނެތި ހިނގާދާނެ. އޭގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ގެނެސްދެވޭތޯ ބަލާނެ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޙްޒާބް ސޫރަތުގެ 72 ވަނަ އާޔަތުގަ ވަޙީކުރައްވާ އަންގަވަނީ، إنا عرضنا الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وأشفقن منها وحملها الإنسان إنه كان ظلوما جهولا. އާޔަތުގެ ތަފްސީރަކަށް އަޅުގަނޑު ދާން ނަމަވެސް ޚުލާޞާ މަފްހޫމެއް ބަލާލާއިރު، ﷲ ވަޙީކުރައްވަނީ އަމާނަތަކީ ކިހާ ބޮޑު މަސްއޫލިއްޔަތެއްކަން، ކިހާ ބުރަ އެއްޗެއްކަން، ކިހާ ބަރު އެއްޗެއްކަން ތަޞައްވުރު ކޮށްލައްވާ. ތިމަން އިލާހު މި އަމާނާތް އުޑުތަކަށް، ބިމަށް، ފަރުބަދަތަކަށް، މީ ﷲ ޚަލްޤު ކުރެއްވި މަޚްލޫޤްތަކުގެ ތެރެއިން އެންމެ ބިޔަ ބޮޑެތި މަޚްލޫޤްތައް. މި މަޚްލޫޤްތަކަށް ތިމަން އިލާހު ހުށައެޅުއްވީމޭ. އެކަމު މި މަޚްލޫޤުތައް މިކަމަށް އިންކާރުކޮށް، މިކަމަށް ނޫނެކޭ ބުނެފި. ތިމަންނަމެންނަކަށް ނުވާނެ ނޫފުލޭނެ ތިޔަށްވުރެ ބަރެއް، ތިޔަށްވުރެ ބުރަ އެއްޗެކޭ، ނުވާނެ ތިކަމެއް އަހަރުމެން. ﷲ ވަޙީކުރައްވަނީ، وحملها الإنسان، އިންސާނާ މި އުފުލަން ވާގިވެއްޖެ. އެހެންކަމުން ﷲ ވަޙީކުރައްވަނީ، މި އިންސާނާއިން މި ކިހާ ބުރަ އެއްޗެއްކަން ނޭނގި، އޭނަ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެއްޖެ. އެހެންވީމަ ވަޙީކުރައްވަނީ، إنه كان ظلوما، އެ އިންސާނާ ވަނީ އަނިޔާވެރި، ތަންދޮރު ނުދަންނަ މީހެއް ކަމުގައި. އަޅުގަނޑުމެން ޖާހިލުންނެއް ނޫން މި ބުނަނީ. އޭގެ މާނައަކީ، މި ކިހާ ބޮޑު އަމާނަތެއްކަން އޭނަ އިޙްސާސް ނުކުރެވި، އޭނަ ބުނެފި ތިމެންނަށް ކުރެވޭނެ، މަ ކުރާނަމޭ، މަށަށް ކުރެވޭނެ، މަށަށް ހަވާލު ކުރާށޭ. ހަވާލުވެއްޖެ. ހަވާލުވުމަށްފަހުގަ އަދާކުރާށޭ ބުނީމަ، އޭނަ ނޭނގުނު ދެން މުސްތަޤްބަލުގަ ވާ އެއްޗެއް ކިހިނެއްކަން އޭތި ބަދަލުވެގެން ދާނީ ނޭނގި ހުރެގެން. އަމާނަތެއް ބަހައްޓާފަ ބަލަން ދިޔައިމަ ބުނަނީ ސޮރީ، މަށަށް ބޭނުން ކުރެވިއްޖެ. މުސްތަޤްބަލް ނޭނގެ. އެހެންވީމަ ﷲ ކޮންނެ ޖަހޫލާ، ވަރަށް ބޮޑު ތަންދޮރު ނުދަންނަ މީހެއް. ހަވާލުވެގެން އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެއްޖެ. ހަވާލުވީމަ ޖެހޭނެ އަދާކުރަން. ދެން ނޯންނާނެ ރެކިގެން ދެވޭނެ އެއްވެސް ގޮތެއް. އެމަ ﷲ ވަޙީކުރައްވަނީ މި އަމާނާތް ތިމެންނަ މިއަށް ބޮޑު ބިޔަ ފަރުބަދަތަކަށް ހުށައެޅުއްވީމަވެސް، ބިމަށް ހުށައެޅުއްވީމަވެސް، އުޑަށް ހުށައެޅުއްވީމަވެސް، އިންކާރުކޮށް ނަމަވެސް މި ނިކަމެތި އިންސާނާ މި ތަޙައްމުލު ކުރަން އެއްބަސްވެއްޖެ. އެމަ އަމާނަތުގަ ކޮން ކަމެއް މި ކުރެވެނީ؟ އެންމެ ކަމެއް އޮތީ ލޮބެތި އަޚުން. އެންމެ ކަމެއް. އެއީ، އަޅުގަނޑުމެން އެ އަމާނާތެއް އެ ބަހައްޓާ މީހާގެ މައްޗަށް އަޅުގަނޑުމެންގެ ހިތުގަ އޮތް އިތުބާރެއް އެހެން އެއްވެސް އެއްޗެއް ނެތް. ހެއްކެއްވެސް ނެތް. ޤަރީނާއެއްވެސް ނެތް. ސިއްކައެއްވެސް ޖަހާފައެއް ނެތް. ހަމައެކަނި އޭނާ މެދުގަ އިތުބާރެއް. އެ އިތުބާރަކީ ވަރަށް ބުރަ އެއްޗެއް، ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް. އެއަށް ﷲ މި އިޝާރާތް ކުރައްވަނީ ތިމަން އިލާހު މި އަމާނާތް އުފުލުމަށް އުޑުތަކާ ބިމާ ފަރުބަދަތަކާ މި ބޮޑަށް ބިޔަ މަޚްލޫޤްތަކަށް ހުށައެޅުއްވީމަ މި އިންކާރުކޮށްފައި ތިމެންނަށް ނުވާނެ. وأشفقن منها. ނުވާނެ ﷲ ގެ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ، ކާއިނާތުގަ ﷲ ލައްވާފައިވާ މަޚްލޫޤްތަކަށް ބަލާލާއިރު، އިންސާނުން ފިޔަވާ ހުރިހާ މަޚްލޫޤްތަކަށް ބަލާލިކަމުގަވެސް، ޖަނަވާރުންނާ މި ޖަމާޢަތްތަކަށް ހުރިހާ އެއްޗަކަށް ބެލިކަމުގަވެސް، މިން އެއްވެސް އެއްޗަކަށް އިޚްތިޔާރެއް ނޯންނާނެ. ﷲ ގެ އަމުރުފުޅުގެ ދަށުން އެކަމެއް ކުރުން ދެވަނަ އެއްވެސް ގޮތެއް ނޯންނާނެ. ހަމައެކަނި މި އިންސާނާ މި ހުރިހާ ޖަމާދާތްތަކާ އެހެނިހެން އިންސާނުންނާ ޖަނަވާރުންނާ ތަފާތު ގެންދިޔަ އެންމެ ވަސީލަތެއް އޮތީ، އެއީ އިންސާނަށް ﷲ ފުރިހަމަ އިޚްތިޔާރު ދެއްވުން. އިންސާނަށް އެބައި ހަމަ އުފުލާލަމެ، ހަމަ ނުއުފުލާލަމެ އިންކާރު ކުރުމެއްގެ ޖާގަ. އެކަމަ ދެން އެން އެއްވެސް މަޚްލޫޤަކަށް ނެތް. މަޖުބޫރު. ހަމަ ﷲ ގެ އަމުރުފުޅަށް. މިސާލަކަށް ބަލާނަމަ، އުޑު. އިރު. އިރެއް ނެތް އެއްވެސް ކަހަލަ ޙައްޤެއް މިއަދު އަރާނަމޭ މާދަމާ ނާރާނަމޭ ބުނުން. ނޫން، ﷲ ގެ އަމުރުފުޅަށް އަރާގެން ގޮސް ވަކި ގަޑިއަކަށް އަރާފަ ވަކި ގަޑިއަކަށް އޮއްސެން ޖެހެނީ ނޯންނާނެ، ނޫނެކޭ ބުނުމުގެ ޖާގައެއް ނެތް. ވަޔެއް. ތިމަންނަ މިއަދު ޖެހޭނަމޭ، މާދަމާ ނުޖެހޭނަމޭ ބުނުމުގެ ޙައްޤެއް ނެތް، ﷲ ގެ އަމުރުފުޅަށް ހަމަ ދައުރު ކުރަން ޖެހޭ. އިންކާރު ކުރުމުގެ ޖާގައެއް ނެތް، މަޖުބޫރު. އޭގެ އަރަބިން މި ކިޔަނީ މޮޔަ. މުސައްޔަރު، އޭނަ ވަނީ މަޖުބޫރުވެފަ ނެތޭ ދެވަނަ ގޮތެއް. އެކަމަ އިންސާނަށް ﷲ ވަނީ މުޅިން ތަފާތު ކުރައްވާފަ. ފުރިހަމަ އިޚްތިޔާރު ދެއްވި. އެ އިންސާނާ އެކަމާ މެދުގަ ނުވިސްނާ މިކަން ތިމެންނަށް ކުރެވޭނެ ކިޔާފަ އުފުލައިފި. ދެން މި އަމާނަތޭ ބުނީމަ ﷲ އަށް އަމާނަތްތެރިވާށޭ. ﷲ އަށް ޚިޔާނަތްތެރި ނުވާށޭ. އޭގެ މާނާގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެންމެ މުހިއްމު ކަމަކީ ﷲ އަށް އީމާން. އެންމެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ޞަޙާބީއަކު ސުވާލު ކުރައްވަނީ، "قل لي في الإسلام قولا لا أسأل أحدا غيره." ތިމަންނަ ހެޔޮ ބަހެއް ބުނެދެއްވާށޭ. ދެން އެއަށްފަހުގަ އެހެން އެއްވެސް މީހަކާ ތިމަންނަ ސުވާލު ކުރަން ނުޖެހޭ ފަދަ ހެޔޮ ބަހެއް ބުނެދެއްވާށޭ އިސްލާމް ދީން. ޙަދީޘް ކުރައްވަނީ، "قل آمنت بالله." ބުނާށޭ ތިމަން ﷲ އަށް އީމާން ވެއްޖެއީމޭ. "آمنت بالله." ﷲ އަށް އީމާން ވެއްޖެ. "ثم استقم." ދެން އެގޮތްމަތީގަ ދެމި ހުންނާށޭ. ވޮޑިގެންވާކަން، ބައްލަވަވޮޑިގެންވާކަން، އައްސަވަވޮޑިގެންވާކަން. އެހެންވީމަ ﷲ މި އިޢުލާން ކުރައްވަނީ ތިޔަބައިމީހުން މިގޮތަށް ﷲ ވޮޑިގެންވާކަން، ބައްލަވަވޮޑިގަންނަވާކަން، އައްސަވަވޮޑިގަންނަވާކަން، އެ ކޮންމެ ކަމަކަށްމެ ކުޅަދުންވޮޑިގެންވާ އިލާހުކަން، އެ އިލާހަށް އެއްވެސް ކަމެއް ކާއިނާތުގަ ވަންހަނާ ނުވާނެކަން، ސީސީ ކެމެރާ ނެތްކަމުގަ ވިޔަސް. އެހެންވެ ދެން ދުވަހަކުވެސް އެއްވެސް މީހަކަށް ނުފެންނަ މިކަން ކޮށްލަންވީ ނޫން. އީމާންކަން. އެހެންވީމަ މުއުމިނުންނަށް އެކަށީގެންވާ ކަމެއް ނޫން ޚިޔާނަތްތެރި، لا تخونوا الله، ﷲ އަށް ޚިޔާނަތްތެރި ނުވާށޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދީން އުނގަންނާދެއްވުމަށްޓަކާ ފޮނުއްވި، އެކަލޭގެފާނު ގެނެސްދެއްވި އިރުޝާދަށް އިންކާރު ނުކުރާށޭ. އެ އިރުޝާދުގަ ވާ ގޮތަށް ތިމަންމެންގެ އުޅުމާ ގުޅުން ބިނާކުރަން މަސައްކަތް ކުރާށޭ. އެކަލޭގެފާނު އެއީ އެންމެ ސީދާ ތެދުމަގު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވި ނަބިއްޔާ. އެހެންވެ މި ދެ ފަރާތަށް ތިޔަބައިމީހުން ޚިޔާނަތްތެރި ނުވާށޭ. އަދި ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ މެދުގަ ބެހެއްޓޭ އަމާނާތްތަކަށް ވެސް ޚިޔާނަތްތެރި ނުވާށޭ. ނިކަން ބައްލަވާ. އީމާން ވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ކަމެއް، ނަމާދު ކުރާށޭ. ރެޔާ ދުވާލު ފަސް ނަމާދު، ފަތިސް ނަމާދުގެ ދެ ރަކަޢަތް، މެންދުރު ނަމާދުގެ ހަތަރެއް، ޢަޞުރުގެ ހަތަރެއް، މަޣުރިބުގެ ތިނެއް، ޢިޝާގެ ހަތަރެއް. ނެތް އެއްވެސް ކަހަލަ ބަދަލެއް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. އެކަމަކު އަޅުގަނޑުމެން ފުރަމޭ އިޚްތިޔާރު ކުރުމާ ނުކުރުމުގެ އިޚްތިޔާރު. ކުރީމަ އަމާނާތަށް ރައްކާތެރި، ނުކުރި ޚިޔާނާތްތެރި. އެހެންވީމަ ﷲ ފަރުޟު ކުރެއްވި އެއްވެސް ފަރުޟެއް އޭނަ ދޫކޮށްލާފި ނަމަ، އޭނަ ވަނީ ﷲ އަށް ޚިޔާނާތްތެރިވެފަ. ﷲ ވަކި ގޮތަކަށް އެކަމެއް ކުރުމަށް އަމުރު ކުރައްވާފަވާ ކަމެއް އޭނަ ނުކޮށް، އެކަމުގަ އިހުމާލުވެއްޖެ، ފުރިހަމަ ނުކުރި، އޭނަ ވަނީ ޚިޔާނާތްތެރި. އީ މި ވަޙީ ކުރައްވަނީ، "لا تخونوا الله." ﷲ އަށް ޚިޔާނާތްތެރި ނުވާށޭ. ﷲ އަކީ ފުދިވޮޑިގެންވާ އިލާހެއް. އަދި އިލާހުގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވާ އެއްވެސް ގޮތެއް ދޫނުކުރައްވާށޭ. ސަބަބަކީ އެއީ އަޅުގަނޑުމެންނަށް އެންމެ ލާބާ މަންފާ ބޮޑު ގޮތެއް. އެ ދޫކޮށްލާފިނަމަ ޚިޔާނާތްތެރި. އަދި ތިޔަބައިމީހުންގެ މެދުގަ ބެހެއްޓޭ އަމާނާތަށް ވެސް ޚިޔާނާތްތެރި ނުވާށޭ. އެއީ ރުފިޔާ ފައިސާގެ އަމާނާތެއް ކަމުގަ ވިޔަސް، އެއީ ވަޒީފާއެއް ކަމުގަ ވިޔަސް، ކޮންމެ ފަދަ ކަމެއް ކަމުގަ ވިޔަސް، އެ ޚިޔާނާތްތެރި ނުވާށޭ. އެ ކަމުގަ އުނިކަމެއް ނުގެންނާށޭ. ގެނެސްފިނަމަ ޚިޔާނާތަކީ އިސްލާމް ދީން ހުއްދަ ނުކުރޭ. ޚިޔާނާތް މި ލަފްޒަކީ މުޅި މުޖްތަމަޢު ފުނޑާލާނެ އެއްޗެއް. ބައެއްގެ މެދުގަ ޚިޔާނާތް އާންމުވެއްޖެ ނަމަ، ހަވާލު ކުރެވޭ ކަމެއް ފުރިހަމަ ނުކުރެވޭ، ކުރެވޭ ވަޢުދެއް ފުރިހަމަ ނުކުރެވޭ، ބެހެއްޓޭ އެއްޗެއް ރައްކާތެރި ނުވެވޭ. އެހެން ވެއްޖެޔާ އެ މުޖުތަމަޢަކާ ނޯންނާނެ އަމާންކަމެއް، ޞުލްޙަ މަސަލަސްކަމެއް، އެކުވެރިކަމެއް، އެއްބަނޑު ބަފާކަމެއް، ހަމަ ހަމަނުޖެހުމާ ވީރާނަވެފަވާ ތަނެއް ފަދައިން. ދެން އަޅުގަނޑުމެން އޭގެ މަތީގަ ކިތަންމެ ބޮޑެތި ލޭބަލްތައް ޖަހައިގެން މަސައްކަތް ކުރުމުން ކަމުގަސް ފައިދާ ނުކުރާނެ. އެހެން ﷲ ވަޙީ ކުރައްވަނީ ޚިޔާނާތްތެރި ނުވާށޭ. ﷲ އަށް ވެސް، ރަސޫލާއަށް ވެސް، ތިޔަބައިމީހުންގެ މެދުގަ ބެހެއްޓޭ އަމާނާތްތަކަށް ވެސް. ސުވާލަކީ، ކޮން ކޮން ތަނެއްގަތޯ ޚިޔާނާތްތެރި؟ އަޅުގަނޑުމެން ﷲ ދުނިޔެ ފޮނުއްވާފަ، ސުވަރުގެން ބޭރުކުރައްވާ، މި ދުނިޔެ ފޮނުއްވާފަ ﷲ ވަޙީ ކުރެއްވީ، މިތާގަ ދިރިއުޅެން އެބަޖެހޭ. މީ ސުވަރުގެ ނޫން، މި ދުނިޔެ. މި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް އެބަޖެހޭ މަސައްކަތް ކުރަން، އާމްދަނީ ހޯދަން. އެހެންވީމަ، އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ މިވަނީ އާމްދަނީ ހޯދަން ބުރަ މަސައްކަތް ކުރުން. އެ މަސައްކަތުގަ ވެސް ﷲ ވަޙީ ކުރެއްވީ ޚިޔާނާތްތެރި ނުވާށޭ. އޭގެ މާނައަކީ، އެ ހޯދަން އޮންނަ ގޮތާ ޚިލާފަށް ހޯދާފިނަމަ ޚިޔާނާތް. އޭގެ ކުޑަކުޑަ މިސާލެއް، އަބޫ ދާވޫދުގެ ރިވާޔަތެއް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްފަހަރެއްގަ ބާޒާރަށް ވަޑައިގެންނެވި. ޞަޙާބީއަކު ހުންނެވި ގޮދަން ވިއްކަން، ގޮދަން ފުނި ޖަހާފަ ހުއްޓާ އެކަލޭގެފާނު އޭގެ ތެރެއިން އަތް ބާނުއްވާފަ، އަތް ނަންގަވާފަ ޙަދީޘް ކުރައްވަނީ، "ما هذا يا صاحب الطعام؟" އޭ މީގެ އަހުލުވެރިޔާ، މީ ކޮން ކަމެއްހޭ؟ އެތެރޭގަ ހުރީ ތެއްކޮށް، ބޭރުގަ ހުރީ ހިކިފަ. ވަގުތުން އެ ޞަޙާބީ ވިދާޅުވަނީ، "أصابه السماء." ވާރޭ ވެހުނީ. ރަސޫލު ޙަދީޘް ކުރައްވަނީ، "هلا جعلته فوق حتى يراه الناس؟" ކީއްވެހޭ އެތެރޭގަ ހުރި ބައި މައްޗަށް ނާރުވާލީ؟ އޭރު މީހުންނަށް ފެންނާނެ ނޫންހޭ؟ މިހާރު މީ އޮޅުވާލުމެކޭ. ނިކަން ބައްލަވާ. ޚިޔާނާތެއްކަން ޢިލްމުވެރިން ވިދާޅުވި. ދެން ޙަދީޘް ކުރައްވަނީ، އުޞޫލެއް ޤާއިމްކޮށްދެއްވި، "من غشنا فليس مني." އަހަރުމެންނަށް ކެހިދީފި މީހާ، އަހަރުމެންނަށް މަކަރު ހަދާފި މީހާ، އެއީ ތިމަން ނަބިއްޔާގެ ތެރެއިންވާ މީހެއް ނޫނޭ. އެހިސާބުން ޢިލްމުވެރިން ވިދާޅުވަނީ، އާމްދަނީ ހޯދުމުގަވެސް ޚިޔާނާތް ހުއްދައެއް ނޫނޭ. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރުޝާދު ދެއްވާ ޙަދީޘްގަ ވަނީ، لا يزول قدما عبد حتى يسأل عن أربع. ހަތަރު ކަމަކާ މެދު ސުވާލު ކުރެވިގެން މެނުވީ، އެ ސުވާލުތަކަށް ޖަވާބުދާރީ ވުމަށް ފަހުގަ މެނުވީ، މާދަމާ މަޙްޝަރުގެ މައިދާނުގަ އޭނަގެ ފައި ހުރިތަން ހަރަކާތް ވެސް ނުކުރާނެ. އޭގެ ތެރެއިން އެއްކަމަކަށް އޮންނަނީ، عن ماله من أين اكتسبه وفيم أنفقه. އޭނަ މުދާ ހޯދީ ޙަލާލު ގޮތުގަތޯ، ޙަރާމް ގޮތުގަތޯ؟ އެ ސަބަބަކީ ޙަރާމް ގޮތުގަ އޭނަ ހޯދައިގެން ދެން އޭނަގެ އެތެރެ ހައްޓަށް އެދާ ކޮންމެ އެއްޗަކީ ޙަރާމް އެއްޗެއް، ހެދިބޮޑުވަނީ ޙަރާމް ތަކެތިން، އޭނަ ހެޔޮކަންތައް ކުރުމަށް ފަސޭހައެއް ނުވާނެ. އެހެން ވީމަ ނަހީ ކުރައްވަނީ ތިޔަބައިމީހުން ﷲ އިލާހުގެ ރަސޫލާ ޚިޔާނާތްތެރި ނުވާށޭ. މަނާ ކުރައްވާފަ. މީތި އާމްދަނީ ހޯދުމުގަވެސް އޮޅުވާލުން ނުގެންގުޅޭށޭ. އެހެންވީމަ ތިޔަބައިމީހުން މަކަރާ ހީލަ ނަހަދާށޭ، އެއީ ތިމަން ނަބިއްޔާގެ އުއްމަތުގެ ފަރުދުންގެ ސިފައެއް ނޫނޭ، އެއީ އެހެން ބައެއްގެ ސިފައެކޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހު ނަރަކައިގެ އެންމެ އަޑީގެ ސަޒާ ދެއްވާ މީހުންގެ ސިފައެކޭ. އެ މިކިޔަނީ މުނާފިޤުން. އެ ސިފަ ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބީ ޙަދީޘްގަ ވަނީ، آية المنافق ثلاث، إذا حدث كذب، وإذا وعد أخلف، وإذا اؤتمن خان. أو كما قال. އެމީހުންގެ ސިފަޔަކީ، މުނާފިޤުންގެ ސިފަޔަކީ، އެމީހުން ވާހަކަ ދައްކާއިރު ދޮގު ހަދާނެ. ވަޢުދެއްކޮށްފިނަމަ އެއާ ޚިލާފްވާނެ. އަމާނަތެއް ބެހެއްޓިއްޖެނަމަ ޚިޔާނަތްތެރިވާނެ. މީ މުނާފިޤުންގެ ސިފައެއް. ދެން އިޢްތިޤާދީ މުނާފިޤަކަށް އޭނަ ވެއްޖެ ނަމަ، އޭގެ އިތުރަށް އެއް ސިފަ އިތުރުވެއްޖެ ނަމަ، އޭނައަކީ ފައްކާ މުނާފިޤެއް. އެއީ ވާހަކަ ދައްކާ ހަޑިހުތުރު އެއްޗެހިތައް ކިޔުން. އޭގެ މާނައަކީ، وإذا خاصم فجر. މިބައި އަތުވެއްޖެ ނަމަ، ރަސޫލު ޙަދީޘްގަ ވަނީ، أربع من كن فيه كان منافقا خالصا. ހަތަރު ކަމެއް އެމީހެއްގެ ކިބާގަ ހުރެއްޖެނަމަ، ކުރީގަ މި ދެންނެވި ދެ ތިން ކަން، ވާހަކަ ދައްކާއިރު ދޮގު ހެދުން، ވަޢުދެއްކޮށްފިނަމަ ޚިލާފުވުން، އަމާނަތެއް ބެހެއްޓީމަ ޚިޔާނާތްތެރިވުން، ދެން ދެބަސްވެއްޖެނަމަ ނެތިނުބައި މުށު. އެހެންވެއްޖެ އޭނައަކީ ފައްކާ މުނާފިޤެކޭ. އެއީ ނުރައްކާތެރި ބައެކޭ. އިޢްތިޤާދީ މުނާފިޤާ ބަދަލުވެ. އިޢްތިޤާދީ މުނާފިޤުންނަކީ ޢަމަލީ މުނާފިޤުންނާ އިޢްތިޤާދީ މުނާފިޤުން މިތިބީ. ޢަމަލީ މުނާފިޤުންނަކީ މުނާފިޤުންގެ މި ސިފަ ހުރުން، އެ ސިފަ ދޫކޮށްލައިފިނަމަ، އޭނައަކީ ސަލާމަތްވެގެންވާ މީހެއް. ނަމަވެސް އެ ސިފަ ހުރެއްޖެނަމަ މުނާފިޤުންގެ މި ސިފަ އެބަހުއްޓޭ. އެހެން ބުނެވިދާނެ. ވާހަކަ ދައްކާއިރު ދޮގު ހަދާ އެހެންވެއްޖެ އޭނައަކީ އިޢްތިޤާދީ މުނާފިޤެއް ނޫން، އޭނައަކީ މުނާފިޤުންގެ ސިފަ ގެންގުޅޭ މީހެއް. އެ ސިފަ ދޫކޮށްލަން ޖެހޭ. ތައުބާވާން ޖެހޭ. ނަމަވެސް އިޢްތިޤާދީ މުނާފިޤުންނަކީ ހިތުގަ އެހެން އެއްޗެއް، ދުލުން އެހެން އެއްޗެއް. އެ އިޢްތިޤާދީ މުނާފިޤުން އެއީ ސަލާމަތް ނުވާނެ ބައެއް. އެމީހުންނަކީ އެއީ ނަރަކައިގެ އެންމެ އަޑީގަ ސަޒާ ލިބޭނެ. އެހެންވެ ކަލޭފާނު ޙަދީޘްގަ ވަނީ އެއްވެސް ކަހަލަ ތަފްޞީލެއް ނެތި އިޖްމާލީ ގޮތެއްގަ މުނާފިޤުންގެ ސިފައެކޭ ވާހަކަ ދައްކާއިރު ދޮގު ހެދުން، ވަޢުދެއްކޮށްފިނަމަ ޚިލާފުވުން، އަމާނަތެއް ބެހެއްޓީމަ ޚިޔާނާތްތެރިވުން. މުއުމިނުންގެ ސިފައެއް ނޫން. މުއުމިނުންނަކީ المؤمن إذا وعد وفى. މުއުމިނަކު ވަޢުދެއްކޮށްފިނަމަ ވަޢުދު ފުއްދާނެ. ދެން އޭގަ ތިމަންނަގެ ޒާތަށް ނިސްބަތްވާ ކަމެއްތޯ ނުވަތަ އެހެން ކަމެއްތޯ އޭނަ ނުބަލާނެ. ސަބަބަކީ އޭނައަށް ﷲ ގެ ޙަޟްރަތުން އޯޑަރ އައީ ވަޢުދެއްކޮށްފި ފުރިހަމަ ކުރާނެ. އެ ކީއްވެތޯ؟ މިހާ ނުރައްކާތެރި ވަބާއެއް ވާތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ނުކުރެއްވީ ޣައިރު މުސްލިމުންނަށް ޚިޔާނާތްތެރިވުން ވެސް. އެހެންވެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަބޫ ދާވޫދުގެ ރިވާޔަތެއްގަ އޮންނަނީ، أد الأمانة لمن ائتمنك ولا تخن من خانك. ތިބާ އަމާނަތްތައް ބަހައްޓާފި މީހަކަށް އެ އަމާނަތް، ތިބާ ގާތުގަ މީހަކު އަމާނަތެއް ބެހެއްޓި، އޭނަ ޣައިރު މުސްލިމަކަށް ވިޔަސް އޭނަގެ އަމާނަތް ތިބާ ރައްދު ކުރާށޭ. އެކަލޭފާނު ދެއްކެވި ކޮން ނަމޫނާއެއްތޯ؟ މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރެއްވިއިރު އެކަލޭފާނުގެ އަތްޕުޅުގަ ހުރި މުޝްރިކުންގެ އަމާނަތްތައް، އެކަލޭފާނަކީ އަމީނަކަށް ވާތީވެ އަމާނަތްތައް ބަހައްޓާފަ ހުރީމަ، އެކަލޭފާނު އެ އަމާނަތްތައް ރައްދު ކުރުމަށްޓަކާ، ޚިޔާނާތްތެރި ނުވުމަށްޓަކާ އަލީގެފާނު އައްޔަން ކުރެއްވި. އެހެންވީމަ ޣައިރު މުސްލިމުން ޚިޔާނާތް، ولا تخن من خانك. ތިބާއޭ ޚިޔާނާތްތެރި މީހަކަށް ވެސް ތިބާ ޚިޔާނާތްތެރި. މައްކާގެ މުޝްރިކުން އެކަލޭފާނަށް ޚިޔާނާތްތެރި. އެކަމަކު އެކަލޭފާނަށް އިރުޝާދު ދެއްވި، މި ނަހަދައްޗޭ، އެކަލޭފާނު އުއްމަތަށް އިރުޝާދު ދެއްވި، ولا تخن من خانك. ތިބާ ޚިޔާނާތްތެރި މީހަކަށް ވެސް ޚިޔާނާތްތެރި ނުވާށޭ. އެހެންވީމަ އާމްދަނީ ހޯދުމުގަ ވެސް އެބައި ޚިޔާނާތްތެރި، ޙަލާލު ގޮތުގަ ހޯދަން ޖެހޭނީ، އެއްގޮތަކަށް ވެސް ޙަރާމެއް ޙަލާލެއް ބެލުމެއް ނެތި އެކަން ކުރަންވީއޭ ނުބުނެވޭނެ، އެއީ ޚިޔާނާތެއް. ހަނދުމަފުޅު ބަހައްޓަވާތި، އެހެންވީމަ ﷲ ވަޙީ ކުރެއްވީ، لا تخونوا الله والرسول وتخونوا أماناتكم. އެނގި ތިބެގެން މިކަން ނުކުރާށޭ. އޭގެ ވަބާ މިއަދުވެސް މާދަމާވެސް ހުރިހާ ތަނެއް ގަންނާނެ. ދެން އޮތީ އަޅުގަނޑު ހުރިހާ މިސާލެއް ނުވެ ގެނެވޭނެ ނަމަވެސް އަޅުގަނޑު މި ގެންނަނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ދިމާވާ ހުރި ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން ޙައްލު ހޯދާނީ ކިހިނެއްތޯ؟ ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ޝޭޚް މިހާރު ބޯ ގޮވާ ނޭނގެ ހަދަންވާ އެއްޗެއް. ބޯ ގޮވާކަށް ނުޖެހޭ. ހައްލު ޤުރުއާނުގައި އެބަހުރި. އެހެން ރަސޫލު ޞައްލަމް ދެއްވި އިރުޝާދެއް. ވަޒީފާ މިއަދު. ވަޒީފާއަކީ އަމާނަތެއް. ވަޒީފާގެ ބޭނުން ނުވަތަ މަޤާމުގެ ބޭނުންކޮށްގެން އަމިއްލަ ނަފްސަށް ފާއިދާ ލިބިގަތުން ނުވަތަ އަނެކުންނަށް ފާއިދާ ހޯދާ ދިނުން އިސްލާމްދީން ހުއްދަ ނުކުރާ ޚިޔާނަތެއް. މީ އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދެއްވި އިރުޝާދެއް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ އަބޫ ދާވޫދުގެ ރިވާޔަތެއް، ޞައްޙަ ރިވާޔަތެއް، ބަލިކަށި ރިވާޔަތެއް ނޫން. من استعملناه على عمل فرزقناه رزقا فما أخذ بعد ذلك فهو غلول. أو كما قال عليه الصلاة والسلام. من استعملناه على عمل، ކަމެއްގެ މައްޗަށް ތިމެން ނަބިއްޔާ ބަޔަކު މީހުން އައްޔަން ކުރުމަށްފަހު، ورزقناه رزقا، ރިޒުޤު ދެއްވާ ވާހަކައެއް ނޫން. އޭގެ މަފްހޫމަކީ، އޭނަ ކަނޑައެޅިގެންވާ މުސާރައެއް ހަމަޖައްސާފަ ވަނިކޮށް، މި އިސްލާމް ދީން އަޅުގަނޑުމެން ދަސްކުރަން މިޖެހެނީ. މީހަކު ކަމަކަށް އައްޔަން ކުރައްވާފަ، އޭގެ މާނައަކީ މީހަކަށް ވަޒީފާއެއް ދެވިއްޖެ، އޭނަ ކަނޑައެޅޭ މުސާރައެއްވެސް އެބަ ބަޔާން ކުރެވިފަ، މި އެވަނީ ވަރަކަށް މުސާރައެއް. ދެން ޙަދީޘް ކުރައްވަނީ، فما أخذ بعد ذلك فهو غلول. ދެން އޭނަ އެ ކަނޑައެޅިފަވާ މުސާރައިގެ އިތުރަށް އޭނަ އެ ނަގާ ރުފިޔާ، އެ ހޯދާ ރުފިޔާ އެއީ ޚިޔާނަތެކޭ. އަޅުގަނޑު ނޫނޭ ބުނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި. ދެން އަޅުގަނޑުމެން ވަޒީފާ އަދާކުރާއިރު ވިސްނަންވީ، ކިހިނެއްތޯ އަޅުގަނޑުމެން ކަންތައް ކުރަންވީ؟ އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ، لا تخونوا الله والرسول وتخونوا أماناتكم وأنتم، އެނގި ތިބެގެން ތިޔަބައިމީހުން މިކަން ނުކުރާށި. މުޞީބަތް ބޮޑުވާނެ. ކިހިނެއް މުޞީބަތް އަންނަނީ؟ އަޅުގަނޑު ޙަދީޘް ގެނެސްދޭނަން. ﷲ ޤިޔާމަތްދުވަހުން އެންމެ ބޮޑަށް ފަޟީޙަ ކުރައްވާނެ ބަޔަކީ ޚިޔާނާތްތެރިން. އެހެންވީމަ މަނާ ކުރައްވަނީ އެކަން ނުކުރަން. އެހެންވީމަ މަޤާމުގެ ބޭނުންކޮށްގެން، ވަޒީފާގެ ބޭނުންކޮށްގެން، ނާޖާއިޒު ގޮތުގަ ލިބޭ މުސާރައަށްވުރެ އިތުރަށް އޭނަ ޖީބަށްލާ އެންމެ ރުފިޔާއަކީ ވެސް ޚިޔާނަތެއް ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަގުމާ އިރުޝާދު. މި އިސްލާމް ދީން ނައްތާ ނުލެވޭނެ އެއްވެސް މީހަކަށް. މެދުމިނުގެ ދީނެއް ކިޔައިގެން ވެސް އަޅުގަނޑުމެންނަށް މީ ތޮޅުވާ ނުލެވޭނެ. މީ އިސްލާމް ދީނަކީ. އެމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކު އެބަޖެހޭ ވިސްނަން. މިއަދު ބިންމަތީގަ ހުރެވިދާނެ. ނަމަވެސް މާދަމާ ﷲ ގެ ދަރުބާރަށް ހުށައެޅޭނެ. ﷲ ސުވާލު ކުރައްވާނެ. ޢުމުރު ދެއްވީމޭ، ޒުވާންކަން ދެއްވީމޭ، ފުރުޞަތު ދެއްވީމޭ، މުސާރަ ދެއްވީމޭ، އިތުރަށް ކޮންތަނަކުން ހޯދި އެއްޗެއް؟ ރަސޫލު ޙަދީޘް ކުރައްވަނީ، އޭގެ އިތުރަށް އޭނަ ދެން އޭނަ ގެންނަ އެއްޗަކީ އެއީ ޚިޔާނަތެކޭ. އެހެންވީމަ ނޫންތޯ އިބްނުލް ލުތުބިއްޔާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ޒަކާތުގެ މުދާ ބަލައިގަތުމަށްޓަކާ ފޮނުއްވުމަށް ފަހުގަ ވަޑައިގެންފަ ވިދާޅުވަނީ، هذا مال الزكاة. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ މި ވާ ފަރާތުގަ ތީ ކޯޗެއްހޭ؟ ޙަދީޘް ކުރައްވަނީ، هذا أهدي لي، މީ މަށަށް ހަދިޔާ ލިބުނު އެއްޗެސް. ޒަކާތުގެ މުދާ ބަލައިގަންނަން ދިޔައީ، ސާވޭ ކުރަން ގެތަކަށް ދިޔައީ، ތަން ސާފުތޯ ނޫންތޯ ހެލްތް މިނިސްޓްރީން ދިޔައީ، މާފު ކުރައްވާތި، މުޖްތަމަޢުގަ ހުރި އެއްޗެއްތަ އަޅުގަނޑު؟ މީ އަޅުގަނޑު ދޭ ހަދިޔާއެކޭ. ޖީބަށް ލާފިނަމަ ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ވަގުތުން ކޯފާ އިސްކުރައްވާ ޙަދީޘް، هلا جلست في بيت أمك؟ ތިބާ ތިބާގެ މަންމަގެ ގޭގަ އިށީނދެގެން އިންނަމަ ތި ހަދިޔާ ލިބޭނެހޭ؟ މިތާ ބަހައްޓާށޭ. ދެން ޙަދީޘް ކުރެއްވީ، ހަނދާން ބަހައްޓާށޭ. މާދަމާ ޤިޔާމަތްދުވަހުން، لكل غادر لواء يوم القيامة ينصب عند رأسه. މާދަމާ އެންމެ ބޮޑަށް ފަޟީޙަ ވާނެ ބަޔަކީ ޚިޔާނަތްތެރިންނޭ. ނިކަން ބައްލަވާ. އޭނަ ހަދިޔާ ދިން އެއްޗެކޭ ބުނީ. ހަދިޔާ ބުނެފީމަ އޭތި ބަދަލެއް ނުވޭ. ތިބާ ތިބާގެ މަންމަގެ ގޭގަ، މައިންބަފައިންގެ ގޭގަ އިށީނދެގެން އިންނަމަ އެމީހުން އެސް ހަދިޔާ ދީފި ނަމަ އެ ހަދިޔާ. ނަމަވެސް ތިބާ ކަމަކާ ހަވާލުވެގެން ދެން އެ ލިބޭ ކޮންމެ އެއްޗަކީ އަޅުގަނޑު ދެން ނުކިޔާނެ އެއްޗެކޭ އިތުރު. އަޅުގަނޑު ފައިސަލާ ކުރާނެ. ހުއްދައެއް ނުވާނެ. އެންމެ ބޮޑަށް ފަޟީޙަތް އޭނައަށްޓަކާ ދިދައެއް ޤާއިމް ކުރެވޭނެ. ކޮންކަހަލަ ދިދައެއް؟ ރަތް ދިދައެއް ނޫން. ޚިޔާނަތުގެ ދިދައެއް. އެންމެންނަށް އެނގޭނެ މީ ޚާއިނެއް. އެންމެ އެދުވަހުގަ ފަޟީޙަތުން ސަލާމަތްވުމަށްޓަކާ މިއަދު އެކަން ނުކުރާށޭ. لا تخونوا الله والرسول وتخونوا أماناتكم وأنتم تعلمون. އެނގި ތިބެގެން މިކަން ނުކުރާށޭ. ތިންވަނަ މަރުޙަލާގަ ކަމަށް އެކަށީގެންވާ ޤާބިލް މީހުން ތިއްބާ، އެކަމަށް އެކަށީގެން ނުވާ މީހަކު އަޅުގަނޑު އެތަނަށް އައްޔަން ކޮށްފި ނަމަ ޚިޔާނަތެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރުޝާދު ދެއްވާ ޙަދީޘް ކަމަށް ޙާކިމްގެ ރިވާޔަތެއް، ޞައްޙަ ރިވާޔަތެއް. من استعمل رجلا على عصابة وفيهم من أرضى لله فقد خان الله ورسوله والمؤمنين. މީހަކު، އޭގެ މާނައަކީ ކަމަކަށް މީހަކު އައްޔަން ކުރީ، އެ އައްޔަން ކުރިއިރު އެ މަޤާމަށް އެކަށީގެންވާ، أرضى لله، އެމީހުންގެ ތެރެއިން އެކަމަށް ޤާބިލް، ﷲ އަށް ތަޤްވާވެރިވާ، ބިރުވެތިވާ، އެޔަށްވުރެ ރަނގަޅު މީހަކު ހުއްޓާ، އޭނަ ދޫކޮށްލާފަ މީ އަޅުގަނޑަށް ސަޕޯޓް ކުރާ މީހަކަށް ވާތީވެ މީނަ އަޅުގަނޑު އެތަނަށް އައްޔަން ކުރީ. ރަސޫލު ޙަދީޘް ކޮށްބަނީ، من استعمل رجلا على عصابة، ބައެއްގެ މައްޗަށް. އެއީ، މަސަލަން މިއަދުގެ ޙާލަތަށް ބަލާފަ، މިނިސްޓަރ ކަމަށް ވިޔަސް، ކައުންސިލް ކަމަށް ވިޔަސް، އަދި ޕްރިންސިޕަލަކަށް ވިޔަސް، އަދި ޑިރެކްޓަރަކަށް ވިޔަސް، ކޮންމެ ކަމަކަށް ވިޔަސް، އިސް މަޤާމަށް ބައެއްގެ މައްޗަށް އައްޔަން ކުރެވޭއިރު، އެ އައްޔަން ކުރެވުނު މީހާއަށްވުރެ އެކަށީގެން ޤާބިލް، ބިރުވެތިވާ، ތަޤްވާވެރި، ދީން ރަނގަޅު މީހަކު ހުއްޓާ، އެ މީހާ އައްޔަން ކޮށްފިނަމަ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވަނީ، އޭނާ އެ ވަނީ، އެ މީހަކު އައްޔަން ކުރި މީހާ އެ ވަނީ، ﷲ އަށާ އެ އިލާހުގެ ރަސޫލާއަށާ މުއުމިނުންނަށް ޚިޔާނާތްތެރިވެ، فقد خان الله ورسوله والمؤمنين. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! އީމާންކަން ހިތުގަ ހުރެއްޖެ ނަމަ، މި ދުނިޔެ އަބަދު ނޯންނާނެ، އަބަދު ގޮނޑިއެއްވެސް ނޯންނާނެ، އަބަދު މި ކަމެއް ދެމި ނޯންނާނެ. އެހެންވީމަ ﷲ އާ ރަސޫލާއާ ތިބާމީހުންގެ މެދުގަ ބެހެއްޓޭ އަމާނަތަކަށް ޚިޔާނަތްތެރި ނުވާށޭ. އަދި އެއަށްވުރެ ނުރައްކާތެރި ކަމެއް. މިއަދު ކަންކަމަށް އިސްވެ ތިއްބެވި ކޮންމެ މީހަކު، އެއީ ޤާޟީންނަށްވިޔަސް، ވެރިންނަށްވިޔަސް، އަދި ތަންތަނުގަ އިސް ވެރިންނަށް އައްޔަން ކުރެވޭ، ޚާއްޞަ ގޮތެއްގަ ޤާޟީން ވިސްނަން ޖެހޭނެ. ވަރަށް މުހިއްމު. ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރުކޮށް، ކޮންމެ މުސްލިމަކު ވިސްނަން ޖެހޭނެ ކަމެއް. ރަސޫލު ޙަދީޘް ކޮށްބަނީ، ބުޚާރީއާ މުސްލިމުގެ ރިވާޔަތެއް، ما من عبد يسترعيه الله رعية يموت يوم يموت وهو غاش لرعيته إلا حرم الله عليه الجنة. ބަޔަކު މީހުންގެ މައްޗަށް އައްޔަން ކުރެވޭ އެ ވެރިން، އެމީހުންނަށް އެ ރައްޔިތުންނަށް، އޭގެ މާނައަކީ ބަޔަކު މީހުންގެ މައްޗަށް އިސްވާ ވެރިން، އެ ޤާޟީންނަށްވިޔަސް، ވެރިންނަށްވިޔަސް، ކޮންމެ ފަދަ ބަޔަކަށްވިޔަސް، އެންމެން އޭގެ ތެރޭގަ ޝާމިލުވާ ގޮތަށް މިހުރީ އައިސް. އެމީހުން އެ ރައްޔިތުންނަށް ބުނެދޭން ޖެހޭ އެއްޗެއް ބުނެނުދީ، އެމީހުންނަށް އޮޅުވާލާ، އެމީހުންނަށް ޚިޔާނާތްތެރިވެއްޖެނަމަ، ރަސޫލު ޙަދީޘް ކޮށްވަނީ، އޭނަ މަރުވެގެން ދާއިރު އެގޮތުގެ މަތިން އޭނަ މަރުވެއްޖެނަމަ، އޭނަގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ސުވަރުގެ ޙަރާމް ކުރައްވާފަ. މި އަޅުގަނޑު ބުނި އެއްޗެއް ނޫން. حرم الله عليه الجنة. މިއަދު ކަންތައް ކުރެވިދާނެ. މިއަދު ރެކިދާނެ. މިއަދު ފައިލްތައް ވެސް ނައްތާލެވިދާނެ. މިއަދު ފޮހެލެވިދާނެ. ސިސްޓަމް ވެސް މުގުރާލެވިދާނެ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ސީސީ ކެމެރާގެ ލީކްވެ އެއްވެސް އެއްޗެއް ރިކޯޑް ކުރެވޭ އެއްޗެއް ނުފޮހެވޭނެ. އެހެންވެ ކަލޭފާނު ޙަދީޘް ކޮށްވަނީ، ކަމަކާ އިސްވާ ކޮންމެ މީހަކު ވިސްނަން އެބަޖެހޭ އޭނަގެ އަތްދަށަށް އަންނަ މީހުން. އެހެންވީމަ ނޫންތޯ ޢާއްމު އިރުޝާދެއް ރަސޫލު ދެއްވީ، كلكم راع وكلكم مسؤول عن رعيته. ތިޔައިން ކޮންމެ މީހަކީ ބެލެނިވެރިއެކޭ، ކޮންމެ ބެލެނިވެރިޔަކީ މާދަމާ ސުވާލު ކުރެވޭނެ މީހެކޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ޒާތުފުޅު ގަންދެއްވާ ބަސްފުޅު ވަޙީ ކުރައްވާފަނު. ނަޙްލު ސޫރަތުގެ، ހިޖުރު ސޫރަތުގެ 92 ވަނަ އާޔަތުގަ، فوربك لنسألنهم أجمعين عما كانوا يعملون. ދުނިޔެމަތީގަ އެކަމާ ހަވާލުވެގެން، އެކަމުގަ މަތީގަ ތިބެގެން އެބައިމީހުން ކުރި ކަންތައްތަކާ މެދުގަ ﷲ ވަޙީ ކުރައްވަނީ ކަލޭގެފާނުގެ ވެރި އިލާހަށް ގަންދެއްވާ ބަސްފުޅު ވަޙީ ކުރައްވަމޭ. فوربك. އެއިލާހުގެ ޒާތުފުޅު ގަންދެއްވާ ބަސްފުޅު ވަޙީ ކުރައްވަނީ. ހަމަކަށަވަރުން ޔަޤީނުން ވެސް ތިމަން އިލާހު އެބައިމީހުންނާ ސުވާލު ކުރައްވާނަމޭ. ކީއްވެހޭ މިހެން ހެދީ؟ ކީއްވެހޭ މިހެން ހެދީ؟ ތިމަން އިލާހު ސުވާލު ކުރައްވާށޭ. އެންމެ ބިރުވެތިވާން އެބަޖެހޭ. ޚިޔާނާތް. ހަމައެކަނި ޚިޔާނާތު މި ލަފްޒު ބެހެއްޓޭ އަމާނާތެއްގެ މައްޗަށް ދޫކޮށްލާފަ އަޅުގަނޑު ގޮސް މުޅި ޙަޔާތުގަ ކޮންމެ ކަމަކީ އޭގެ ޚިޔާނާތްތެރިން. ކޮންކަމެއް ނުވާނެ؟ ދެމީހަކު ބައްދަލުވެފަ، ދެމީހަކު ވާހަކަ ދެއްކި، އެ ދެމީހުންގެ ދެމެދުގަ ދެކެވުނު ވާހަކަ، އެ ދެމީހުން ثم التفت، ޙަދީޘް ބަޔާން، ދެން އެ ދެމީހުން ވަކިވެއްޖެ. فهي أمانة. އެ ދެމީހުންގެ ދެމެދުގަ ދެމެ ވާހަކައަކީ އަމާނަތެއް. އެހެންކަމުން ޚަބަރު ފަތުރާ ވަސީލަތަކީ ވެސް އަމާނަތެއް. ޚަބަރަކީ ވެސް އަމާނަތެއް. ވާހަކަތަކަކީ ވެސް އަމާނަތެއް. މިއަށް ޚިޔާނަތްތެރިވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި. ވަކިން ޚާއްޞަ ގޮތެއްގަ ކަންކަމަށް ހަވާލުވާ ކޮންމެ މީހަކު ވިސްނަންޖެހޭނެ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ކުރިއަށް ބަލާނަމަ، އެންމެ ނުރައްކާތެރި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މުޅި ދުނިޔޭގަ އޮތް ވަބާއެއް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަވެސް ވަބާއެއް އޮތް. އެބަޖެހޭ މިކަން ކުރަން. އެއީ ޢިލްމުވެރިންގެ ވާޖިބެއް. އެހެންކަމުން، ޙައްޤު ބަޔާން ކުރަން ޖެހޭ ވަގުތުތަކުގަ، ޙައްޤު ބަޔާން ނުކޮށް، ސުކޫތު އިޚްތިޔާރު ކުރުން، ހަނުހުރުން، ވަރަށް ބޮޑު ޚިޔާނާތެއް. ﷲގެ ލަޢުނަތް މީގެ މައްޗަށް އަންނަ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޤަރާ ސޫރަތުގެ 159 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، إن الذين يكتمون ما أنزلنا من البينات والهدى من بعد ما بيناه للناس في الكتاب أولئك يلعنهم الله ويلعنهم اللاعنون. ދެން ރެކިގެން ދެވޭނެ އެއްވެސް ގޮތެއް. ތިމަން އިލާހު ބަޔާންވެގެންވާ ގޮތުގަ ފާޅުވެގެންވާ ހެކިތަކާ ހިދާޔަތުގެ ތެރެއިން ތިމަން އިލާހު މި ފޮތުގަ ބަޔާންކޮށްލެއްވާފައިވާ، މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވާފައިވާ މި ކަންތައްތައް ވަންހަނާ ކުރާ މީހުން ރަނގަޅަށް ދަންނާށި. ތިމަން އިލާހު މި ފޮތުގަ މީސްތަކުންނަށް ހެކިތަކާ ތެދުމަގުގެ ތެރެއިން ބަޔާންކޮށްދެއްވާފައިވާ މި ޙައްޤު ބަސް ބަޔާންކޮށް ނުދެއްވާ ހަނުތިބި، ސުކޫތު އިޚްތިޔާރު ކުރި. އެހެން ﷲ ވަޙީ ކުރައްވަނީ ފޮރުވާލި، ވަންހަނާ ކުރިއޭ. އެއީ، އެބަޔަކަށް ﷲ އަދި ލަޢުނަތް ލައްވާ މީހުން ވެސް ލަޢުނަތް ލައްވާ ބައެއް. އެހެން އިސްލާމް ދީނުގައި ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ޙަރާމް ކަމަކީ. އެހެންކަމުން، ޙައްޤު ބަސް ބުނަން ޖެހޭ ތަންތަނުގަ ޙައްޤު ބަސް ނުބުނެ ހަނުތިބުމަކީ ޚިޔާނަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް މާފެއް ނުކުރައްވާ. އަދި އޭގެ އިތުރުން އެންމެ ބޮޑު ނުރައްކާ ކުރިއަށް މި އޮންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްނިސާ ސޫރަތުގެ 105 ވަނަ އާޔަތް. ޚާއްޞަ ގޮތެއްގަ ޤާޟީން، ޢާންމު ގޮތެއްގަ ކޮންމެ ވެރިއެއް ވިސްނަން ޖެހޭ ނުކުތާއެއް. ކާކާ މި މުޚާޠަބު ކުރެއްވީ؟ ﷲ. މުޚާޠަބު ކުރެއްވީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ދުނިޔެ ދެކެފަވާ އެންމެ މާތް އިންސާނާ. ދެން އެކަކަށް ވެސް ނުބުނެވޭނެ ތިމަންނަ އެއަށްވުރެ މާތް މީހެކޭ. މުސްތަޙީލު ކަމެއް އެއަށްވުރެ މާތްވުން. ދުނިޔެ ދެކެފަވާ އެންމެ މާތް އިންސާނާ. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވަނީ ނިސާ ސޫރަތުގެ 105 ވަނަ އާޔަތުގަ، إنا أنزلنا إليك الكتاب بالحق لتحكم بين الناس بما أراك الله ولا تكن للخائنين خصيما. ކުރިއަށް އާޔަތަށް އަޅުގަނޑު ދާނަން، އެއީ 106 ވަނަ އާޔަތް، ނިސާ ސޫރަތު. ﷲ ވަޙީ ކުރައްވަނީ، إنا أنزلنا إليك الكتاب بالحق. ތިމަން އިލާހު ކަލޭގެފާނުގެ މައްޗަށް މި ފޮތް ބާވައިލެއްވީ ޙައްޤު ގޮތުގަ، ބާޠިލެއް ނެތޭ. އެހެންވީމަ ޙައްޤު ގޮތުގަ ކަލޭގެފާނުގެ މައްޗަށް ބާވައިލެއްވީ މި ފޮތް، މި ފޮތުގެ ޒަރީޢާއިން. ފޮތް ބާވައިލެއްވި ސަބަބު ބަޔާންކޮށް، لتحكم بين الناس بما أراك الله، ﷲ ކަލޭގެފާނަށް ބަޔާންކޮށްދެއްވި ގޮތުގެ މަތިން މީސްތަކުންގެ މެދުގަ ފައިޞަލާ ކުރެއްވުމަށްޓަކައި މި ފޮތް ބާވައިލެއްވީ. އެއްވެސް ޙާލަތެއްގަ ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް، ނުވަތަ މަތިން އޯޑަރ އަންނަ ގޮތަކަށް، ނުވަތަ ތިމަންނަގެ މަޤާމު ދިފާޢު ކުރުމަށްޓަކާ ޙުކުމް ކުރުމަށްޓަކައި ނޫނޭ. އެންމެ އަޅުގަނޑު މިއަދު ޚާއްޞަ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ޤާޟީންނަށް، ޢާންމު ގޮތެއްގަ މިކަމާ ޙަވާލުވާ ކޮންމެ މީހަކަށް ﷲގެ މި އިންޒާރުން އިންޒާރު ދެން. މިކަން ނުކުރާށި. އެކަލޭގެފާނާ މުޚާޠަބު ކުރާ. بما أراك الله. ތިމަން އިލާހު ކަލޭގެފާނަށް މި ފޮތުގަ ބާވައިލެއްވި ގޮތުގެ މަތިން ކަލޭގެފާނު ޙުކުމް ކުރަން ޖެހޭނީ. އެއްގޮތަކަށް ވެސް ތިމަންނަ މަތިން އޯޑަރ އައީ މިގޮތަށޭ، ކީއްކުރާނީހޭ؟ މިހެން ބުނުމުގެ ޖާގައެއް ނޯންނާނެ. އެނޫނީ ދޫކޮށްލާފަ ދާންވީ. އިޚްތިޔާރު ދެއްވާފަވަނީ. އިޚްތިޔާރު ދެއްވާފަވަނީ މަށަށް ނުކުރެވުނަ މަ ދަނީއޭ. އޭރުން ﷲ ގަދަތުން ސަލާމަތްވާ. ނަމަވެސް ކުރުމަށް ފަހުގަ ތިމަންނަ ކީއްކުރާނީހޭ؟ އެހެންވެއްޖެ ﷲގެ މި ވަޙީ ބަސްފުޅު އެއްފަރާތް ކޮށްލަންވީތޯ؟ ނޫން ލޯބިވެތި އަޚުންނާ، ވަރަށް ނުރައްކާތެރިކަން ބޮޑު ކަމެއް. މިނޫން އަޅުގަނޑުގެ ޕޮއިންޓަކީ އަދި ކުރިއަށް އޮތީ. ولا تكن للخائنين خصيما. ޚިޔާނާތްތެރިވާ ބައެއްގެ ދިފާޢުގަ ތެދުވުން އެންމެ ބޮޑު ޚިޔާނާތް. ﷲ މި ވަޙީ ކުރަނީ. ކާކާތޯ މުޚާޠަބު ކުރަނީ؟ ولا تكن للخائنين. މި އުއްމަތުގެ މާތް ނަބިއްޔާއޭ. ހައި ކޯޓޭ، ސުޕްރީމް ކޯޓޭ، ދަށު ކޯޓޭ، ކޯޓެއްގެ ވާހަކައެއް ނޫން މިއޮތީ. މި އުއްމަތް ދެކެފަވާ އެންމެ މާތް އިންސާނާ މުޚާޠަބު ކުރައްވާ ﷲ ވަޙީ ކުރައްވަނީ، ولا تكن للخائنين خصيما. ޚިޔާނާތްތެރީންގެ ދިފާޢުގަ މަސައްކަތް ކުރާ މީހެއް ކަމުގަ ކަލޭގެފާނު ވެވަޑައި ނުގަންނަވާށޭ. ދެން އަޅުގަނޑުމެން ކޮން ބައެއްތޯ؟ ވިސްނަން ނުޖެހޭތޯ ލޮބުވެތި އަޚުންނާ އުޚްތުން؟ މި ޙައްޤަކީ، މި ދީނަކީ. މިކަން ކުރެވިއްޖެ ކަމަށް ވަނީ ނަމަ، އިންސާނެއްގެ ހައިސިއްޔަތުން އެކަން ކުރެވިއްޖެ، ނާއިންސާފާ ޙުކުމެއް ކުރެވިއްޖެ، ބޭއިންސާފުން ކަމެއް ކުރެވިއްޖެ، މަޤާމުގެ ދަހިވެތިކަމުގަ. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ، ކުރިއަށް ﷲގެ އިރްޝާދެއް އެބައޮތް. އެއީ އެ އިލާހުގެ ދަރުބާރުގެ ދޮރުތައް ބަންދު ނުވޭ. واستغفر الله إن الله كان غفورا رحيما. އެފަދަ ކަމެއް ކުރެވިއްޖެ ނަމަ، އަވަސްވެގަންނާށި. ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާށި. واستغفر الله إن الله كان، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެންމެ ބޮޑަށް ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ އިލާހެއް. އޭ ﷲ، މަށަށް ކުޑަ ކުރެއްޖެ، ޢަފޫ ކުރައްވާނދޭ. މާފު ކުރައްވާނދޭ. އެހެންވީމާ، ޚިޔާނާތްތެރިވާ ބައެއްގެ ދިފާޢުގަ މަސައްކަތް ކުރުން، އެއީ މައްސަލައެއް ނެތް މަޤާމުގެ ދަހިވެތިކަމުގަ ވިޔަސް، އެއީ މައްސަލައެއް ނެތް ބަޔަކު ރުއްސަން ކުރި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަހީ، لا تخونوا الله والرسول وتخونوا أماناتكم. މި ނަހީ ދުވަހަކުވެސް ނުދާނެ. އެއްވެސް އިސްތިސްނާވެގެން އެކަކުވެސް ނުދޭ. އިސްތިސްނާވިނަމަ އެކަލޭފާނު އިސްތިސްނާ ވާނެ ދޮއްތޯ؟ އެކަމަކު އެކަލޭފާނަށް އިރްޝާދު ދެއްވަނީ، ޚިޔާނާތްތެރިންގެ ދިފާޢުގަ މަސައްކަތް ކުރާ މީހެއް ކަމުގަ ކަލޭ ވެވަޑާ ނުގަންނަވާށި. ދެން އެކަލޭގެފާނަށް އަމުރު ކުރެއްވީ، واستغفر الله، އެންމެންނަކަށް ނޫން. واستغفر الله، އޭ މުޙައްމަދުގެފާނޭ، ކަލޭގެފާނަށް އެފަދަ ކަމެއް ކުރެވިއްޖެ. އެކަލޭގެފާނު ކުރައްވާފައެއް ނެތް. ކުރެވިއްޖެ ނަމަ ދެން ވެސް ދޮރު ބަންދު ނުކޮށް ހުޅުވާ ދެއްވި. އިސްތިޣްފާރު ކުރުން. އެންމެ އެކަލޭފާނާ މުޚާޠަބު ކުރައްވާ އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވި. ތިޔަބައިމީހުންނަށް އެފަދަ ކަމެއް ކުރެވިއްޖެ ނަމަ އިސްތިޣްފާރު ކުރާށޭ، ﷲ ފުއްސަވާ ދެއްވާނެ. ކީއްވެތޯ؟ إن الله كان غفورا رحيما. ﷲއަކީ އެއީ އެންމެ ބޮޑަށް ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ އިލާހެއް. އެންމެ ބޮޑަށް. ޣަފޫރުގެ މާނައަކީ އެންމެ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ، ބޮޑަށް ފާފަ ފުއްސަވާ އިލާހަކީ އެއީ. ދުނިޔޭގެ އެކަކު ނުކުރާނެ. ދުނިޔޭ އެންމެ މާފު ނުކުރާނެ. ﷲ އެ އިލާހުގެ ޙަޟްރަތުން ކުށެއް ކުރެވިއްޖެ ދެން ނުކުރާނެ. އެހެންވީމަ ޚިޔާނާތްތެރިންގެ ދިފާޢުގަ ވަކާލާތުކޮށް ވާހަކަ ދެއްކުން، އެހެން ވެގެންނޭ، މެހެން ވެގެންނޭ، މި ދިފާޢު. އެކަލޭގެފާނަށް ﷲ އިރްޝާދު ދެއްވި. ދެން އަޅުގަނޑުމެން ކޮންބައެއްތޯ ވިސްނާލަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ވާހަކަ މި ތަފްސީރުގަ ހުރިހާ އެއްޗެއް ނުވެ ގެނެވޭ ނަމަވެސް، ޙަދީޘަކުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އިބްނު މާޖާގެ ރިވާޔަތެއް. 100% މިއަދު އަޅުގަނޑުމެންނަށް މުޅި ދުނިޔޭގެ ވެސް، މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ވެސް ޚާއްޞަ ގޮތެއްގަ، ޢާއްމު ގޮތެއްގަ މުޅި ދުނިޔޭގެ އެތަން މިތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ އެގޮތް. މި ޙަދީޘް ހަމަ ތެދުފުޅުކަން 100% ތެދުކަން މިތީ ހާމަވެފަ. ބައްލަވާލައްވާ އަޑުއައްސަވާ ޙަދީޘް. ޙަދީޘް ކުރައްވަނީ، سيأتي على الناس سنوات خداعات يصدق فيها الكاذب ويكذب فيها الصادق ويؤتمن فيها الخائن ويخون فيها الأمين وينطق فيها الرويبضة. قيل وما الرويبضة؟ قال الرجل التافه في أمر العامة، أو كما قال عليه الصلاة والسلام. މި ޒަމާން މީތި އައިސްފަ. ޤިޔާމަތް ޤާއިމެއް ނުވާނެ މިއިން އެއްވެސް ކަމެއް ނުފެނި، މި ފެންނަނީ އެކަންތައްތައް. ކަލޭފާނު ޙަދީޘް ކުރައްވަނީ، سيأتي على الناس سنوات خداعات. ކެހިވެރިކަމުގެ އަހަރުތަކެއް މީސްތަކުންގެ މައްޗަށް އަންނާނެ މީތި އައިސްފަ. އެ އައީމަ އެ އަހަރުތަކުގަ ކިހިނެއްތޯ ވަނީ؟ يصدق فيها الكاذب، ދޮގުވެރިޔާ ތެދު ކުރެވޭނެ. ويكذب فيها الصادق، ތެދު ބުނާ މީހާ ދޮގު ކުރެވޭނެ. ويؤتمن فيها الخائن، ޚާއިނުންނަކީ އެންމެ ބޮޑު އަމީނުން ކަމުގަ ލަޤަބު ދެވޭނެ. ويخون فيها الأمين، އަމާނާތްތެރިންނަކީ ޚިޔާނާތްތެރިން ކަމުގަ ބެލެވޭނެ. އަޅެ ލޮބުވެތި އަޚުން، ނެތްތޯ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު؟ وينطق فيها الرويبضة، ރުވައިބިޟާއިން ވާހަކަ ދައްކާނެ އެ އަހަރުތަކުގަ. އަޞްޙާބުބޭކަލުން ވިދާޅުވަނީ ރުވައިބިޟާއަކީ ކޯއްޗެއްހޭ؟ މީހަކު ތަފްސީރު ކުރާކަށް ނޫން، އެކަލޭފާނު ތަފްސީރު ދެއްވަނީ. الرجل التافه في أمر العامة. ޢާއްމު މަޞްލަޙަތު ހުރި، ޢާއްމު ރައްޔިތުންގެ ކަންތައްތަކުގަ ބަސް ބުނެ އުޅޭނެ އާދައިގެ އަޅުގަނޑު އިތުރުކޮށްލާ ތަންކޮޅެއް ލަޓޯ ފަޓޯ މީހުން. އެ އަޅުގަނޑު އޭގެ ޙަދީޘްގަ އިންނަނީ. އަޅުގަނޑު ދެން ދިވެހި ބަހުން ކިޔާ އެއްޗެއް ކަން. ތާކުން ތާކު ނުޖެހޭ މީހުން ތަންތަނަށް އަރާ ތިބެގެން ހަޅޭލަވާ ވާހަކަ ދައްކާފަ ކަންތައްތައް ގޮރެ ހަގީގަތެއް ނޭނގި. މިއަދު ދީން ނުދަންނަ އެކަކުވެސް ކޮންމެ މީހަކީ ދީނީ ޢިލްމުވެރި ފަތުވާ ދޭ. އެކަމަ ދީނީ ޢިލްމުވެރިން އޮންނާނީ ހުއްދަ ނަގަން. އެމީހުން ވާހަކަ ދެއްކުމަށް ހުއްދަ ނޯންނާނެ. ޙަދީޘް ދޮގުތޯ؟ 100% ތެދުކަން. އެންމެ ތެދުވެރިން ދޮގުވެރިންނަށް ހެދިފަ މިއޮތީ. ދޮގުވެރިންނަކީ ތެދުވެރިން ކަމުގަ، ތެދުވެރިންނަކީ ދޮގުވެރިން ކަމުގަ، އަމާނާތްތެރިންނަކީ ޚާއިނުން ކަމުގަ، ޚާއިނުންނަކީ ދުނިޔޭގެ ލެއްވި އެންމެ ބޮޑު މާތް މީހުން ކަމުގަ. މީތި އައިސްފަ. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ، "لا تخونوا الله والرسول وتخونوا أماناتكم وأنتم تعلمون." އަދި ލޮބެތި އަޚުން، ހުވާކޮށްގެން ތިބި މީހުން އެޔަށްވުރެ ނުރައްކާތެރި ކަމެއް އެބަ ވިސްނަން ޖެހޭ. އަދި ނަޙްލު ސޫރަތުގެ 97 ވަނަ އާޔަތް. ވިސްނަން ޖެހޭ. އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން، އަޅުގަނޑުގެ އަޚަކު އަޅުގަނޑު ކާރީގަ މި ބުނަނީ، އަޅުގަނޑު ބޭފުޅަކަށް މި އާޔަތް ލިޔެފަ، ހަނދާންކޮށްދީފަ ސިޓީއެއް ފޮނުވަނީ ތި އާޔަތް ނުލިޔާށޭ، އެމީހުން ރުޅިއަންނާނެ، ކީއްކުރަން އެމީހުން ރުޅިއަރުވާނެ. މީހަކު ރުޅިއައިސް އަޅުގަނޑު ގޮވާލީ މާދަމާ ﷲ ގެ ޙަޟްރަތުން ސަލާމަތްވާން މި ވާހަކަ ދައްކަން. ދުނިޔެމަތީގަ ވާ ކޮންމެ ކަމަކީ އެ މައްސަލައެއް ނޫން. ރަސޫލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "ولا تتخذوا أيمانكم دخلا بينكم فتزل قدم بعد ثبوتها وتذوقوا السوء بما صددتم عن سبيل الله ولكم عذاب عظيم ولا تشتروا بعهد الله ثمنا قليلا." ތިޔަބައިމީހުންގެ ހުވާ، ތިޔަބައިމީހުންގެ ހުވާތަކަކީ އެއީ ތިޔަބައިމީހުންގެ މެދުގަ ފަސާދަ އުފެއްދުމަށްޓަކާ ސަބަބެއްކަމުގަ ތިޔަބައިމީހުން ނަހަދާށި. ﷲ ގަންދީ ހުވާކޮށްގެން ދޮތޯ؟ ކޮންމެ ބޭފުޅަކުވެސް މަޤާމަކަށް މިއަންނަނީ. އިސްލާމް ދީނަށާ ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީއަށާ. މި އޭގެ މާ އަޅުގަނޑު ޤާނޫނު އަސާސީއަކަށް ނޫން އަޅުގަނޑު މި ބަލަނީ. އަޅުގަނޑު މި ބަލަނީ ﷲ. އެމަ އިސްލާމް ދީނަށާ، އެމަ އިސްލާމް ދީނުގަ ކަނޑައެޅިފަވާ ގޮތާ ޚިލާފަށް ކަމެއް ނުކުރުމަށް ހުވާކުރީ. ﷲ ވަޙީ ކުރައްވަނީ ތިޔަބައިމީހުންގެ މިފަދަ ހުވާތަކަކީ ތިޔަބައިމީހުންގެ މެދުގަ ފަސާދަ އުފައްދަން ވަސީލަތެއް ކަމުގަ ނަހަދާށޭ. އެހެން ހަދާފި ނަމަ، "فتزل قدم بعد ثبوتها"، ފައިތިލަތައް ސާބިތުވުމަށް ފަހު ކައްސާލައިގެން ހިނގާދާނެ. ކައްސާލައިގެން ހިނގާދާނެ. "فتزل قدم بعد ثبوتها وتذوقوا السوء بما صددتم عن سبيل الله." ﷲ ގެ ޙުކުމްތައް ތަންފީޒުވުމުގަ ހުރަސްއަޅާ ބަޔަކަށް ތިޔަބައިމީހުން ވީތީވެ، ﷲ މުޞީބާތުގެ ރަހަ ތިޔަބައިމީހުންނަށް ލިބިދާނެ ރަހަ. ލައްޒަ. ފުދުނީ ނޫނޭ. "ولكم عذاب عظيم." ބޮޑުވެގެންވާ ޢަޒާބެއް ކަލޭމެންނަށް ވަނީ. ދެން ﷲ ވަޙީ ކުރައްވަނީ، މަދު ރުފިޔާކޮޅަކަށް ﷲ ގެ ޢަހުދު ނުގަންނާށޭ، "ولا تشتروا بعهد الله ثمنا قليلا." މި ދުނިޔޭގެ މަތީގަ ހުރިހާ އެއްޗެއް ހުސްވެދާނެ. "ما عندكم ينفد وما عند الله باق." މި ހުސްވެދާނެ. ބިލިއަން ކީއްކުރަންތޯ؟ އޭގެ މައްޗަށް އެހެން ލަޤަބެއް ދިން ކަމުގައި ހުރިހާ އެއްޗެއް ހުސްވާނެ. އިންސާނާ މި ހުރިހާ ކަމެއް ގުޅިފަވަނީ އިންސާނާގެ ހިތުގެ ވިންދު ޖެހުމާ. ހިތުގަ ވިންދު ޖެހުން ހުއްޓުނީ 1 ބިލިއަން ވެސް އެމީހެއްގެ އެކައުންޓަށް ދާނެ. ކާކުތޯ ނުދާނީ؟ އަނބިމީހާ އެންމެ އަނބަކަށް ބަދަލުވާނެ. ހިތުގަ ވިންދު ޖެހުމާ ހުރިހާ އެއްޗެއް ގުޅިފަ. ދެން ކޮން ކަމަކަށް މިއުޅެނީ؟ ކީއްވެތޯ ﷲ ގެ ވަޙީ ބަސްފުޅުތައް ނަގާލަނީ؟ އެހެންވީމަ، ކުރެވޭ ހުވަޔާ ޚިލާފުވުމަކީ ޚިޔާނަތެއް. ﷲ ވަޙީ ކުރައްވަނީ ތިޔަބައިމީހުން އެކަންތައް ނުކުރާށޭ، "لا تخونوا الله والرسول وتخونوا أماناتكم." އެހެންވީމަ ޤާޟީންނަށް، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް، ކަންކަމަށް އިސްވެ ތިބި ހުރިހާ ބޭފުޅުން، ﷲ އަށް ބިރުވެތިވުމަށް އަޅުގަނޑު ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. އެނބުރި ރުޖޫޢަވުމަށް، ތައުބާވުމަށް ﷲ ގެ ދޮރުތައް ވަނީ ހުޅުވިފަ. ﷲ ވަޙީ ކުރައްވަނީ ފާފަތަކުން ތައުބާވާށޭ. މުޅި މުޖްތަމަޢުގެ އަމާންކަން ވަނީ ގެއްލިފަ. ދެން ބިރުވެރިކަމާ، ނާމާންކަމާ، މީހުން މެރުމާ، ވައްކަމާ، ޚިޔާނަތުގަ އަޅުގަނޑުމެން ބޮޑެތި ލޭބަލްތައް ޖަހައިގެން މަސައްކަތް ކުރަން އުޅުނީމަ ކަމަކު ނުދާނެ. އަޅުގަނޑުމެން ﷲ އަށް ބިރުވެތިވާން އެބަޖެހޭ. މިނޫން އެހެން ދުވަހެއް އެބައޮތް. އެހެންވީމަ ﷲ ވަނީ ވަޢުދުވެވޮޑިގެންފަ. "فوربك لنسألنهم أجمعين." ހިޖުރު ސޫރަތުގެ 92 ވަނަ، ތިމަން އިލާހު ތިޔަބައިމީހުންނާ ސުވާލު ކުރައްވާ. ޔަޤީން ނުވާ ކަމަށް ވަނީ ނަމަ، ތަކާސުރު ސޫރަތުގެ 8 ވަނަ އާޔަތަށް ބައްލަވާލައްވާ. "ثم لتسألن يومئذ عن النعيم." ދެން ޤިޔާމަތް ދުވަހުން ތިމަން އިލާހު މި ނިޢުމަތްތަކާ މެދުގަ ސުވާލު ކުރައްވާނެ. މީ އެއްކޮޅުން ނިޢުމަތެއް، އަނެއްކޮޅުން މަސްއޫލިއްޔަތެއް، އަނެއްކޮޅުން ބޮޑު އިމްތިޙާނެއް. ހުރިހާ ޙާލަތެއްގަ ސުވާލު އަންނާނެ. އޭ ތިމަން އިލާހުގެ އަޅާ ޙަވާލު ކުރީމަ ކީއްވެ މިހެން ހެދީ؟ އޭ ތިމަން އިލާހުގެ އަޅާ ދަރިން ދެއްވީމަ ކޮން ގޮތަކަށްތޯ ތަރުބިޔަތު ކުރީ؟ އޭ ތިމަން އިލާހުގެ އަޅާ މީހުންގެ މައްޗަށް ޙުކުމް ކުރުމަށް ގޮނޑިތަކުގަ ފުރުޞަތު ދެއްވީމަ ކީއްވެހޭ ތިމަން ﷲ ބަޔާން ކުރެއްވި ގޮތަށް ޙުކުމް ކުރުމުގެ ބަދަލުގަ އެހެން ގޮތަކަށް ޙުކުމް ކުރީ؟ އޭ ތިމަން އިލާހުގެ އަޅާ، ތިމަން ﷲ ގަންދީ ހުވާކޮށްފަ، އެ ހުވަޔާ އައްޑަނަކަށް ހަދައިގެން ތިމަން އިލާހުގެ ޤާނޫނު ބަދަލުކޮށްލީ ކީއްވެހޭ؟ ސުވާލުތަކެއް. އެހެންވީމަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ، ތިޔަ ޢިއްޒަތްތެރި ލޯބިވެތި އަޚުންނާ އުޚްތުންނަށާ، އަދި މިފަދަ ކަންކަމުގަ ޙަވާލުވެގެން ތިބި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ނަޞޭޙަތްތެރިވަން، ވަޞިއްޔަތްތެރިވަން، ވަޞިއްޔަތް ކުރަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ، ﷲ ގެ މި ވަޙީ ބަސްފުޅުތައް އަޅުގަނޑުމެން ޢަމަލު ކުރެވޭތޯ މަސައްކަތް ކުރުމަށް. މި އާޔަތުގެ ޚުލާޞާ ތަފްސީރެއް. ހުރިހާ އެއްޗެއް ނޫން، ކޮންމެސް މިންވަރެއް މި ގެނެސްދެވުނީ އަޅުގަނޑުމެންގެ އީމާންކަން ތާޒާ ކޮށްލުމަށްޓަކާ. ﷲ ވަޙީ ކުރައްވަނީ އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށާ އެ އިލާހުގެ ރަސޫލާ ޚިޔާނަތްތެރި ނުވާށޭ. އަދި ތިޔަބައިމީހުންގެ މެދުގަ ބެހެއްޓޭ މިފަދަ އަމާނާތްތަކަށް ޚިޔާނަތްތެރި ނުވާށޭ. ސަބަބަކީ މާދަމާ ﷲ ސުވާލު ކުރައްވާނެ، މިއަދު ސުވާލެއް ނޯންނާނެ. ސަބަބަކީ އިމްތިޙާނު ހޯލެއް. ނަމަވެސް މި ހޯލުން ބޭރުވުމަށްފަހުގަ ދެން އަންނާނެ ސުވާލުތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު ވެސް އިޚްލާޞްތެރިކަން ދެއްވާ، އަޅުގަނޑުމެން އެންމެންނަކީ މިފަދަ ނުރައްކާތެރި ކަންތައްތަކުން ސަލާމަތްވެގެން ވާ ބައެއްކަމުގަ ލައްވާށި. وما علي إلا البلاغ. وصلى الله وسلم على سيدنا محمد وآله وصحبه وسلم. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.